ล้วนชวนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา ขอเปิดต๋ำนาน 1,300 กว่าปี๋ แม่จามเทวีสร้างพระเจดีย์ตี้วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสเถิงสายสัมพันธ์ คงเป๋นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ พระคุณแม่ล้ำฟ้ามหาสมุทร พระคุณแม่สูงสุดมหาศาล พระคุณแม่เลิศกว่าสุทธาทาน ใครจะปานแม่ฉันนั้นไม่มี ตื่นเจ๊าขึ้นมาก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยง ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ก็ขอความเจริญในธรรม เจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญ คนดีหมู่เฮาเจ้าข้าตังหลายเนาะ แตกตื่นมืนต๋ามาแล้ว ก็มางุมงุมซวามซวามหาโทรศัพท์เครื่องฮับวิทยุก็ดี ก็มาฟังรายก๋าน สัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทองนี่ก็ฮับผิดชอบดำเนินรายก๋าน โดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน ก็จัดรายก๋านอยู่ตี้บุญห้องส่งของวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นในยามค่ำคืนเนาะ ในขณะตี้เปิ้นหลับเปิ้นนอนพักผ่อนสายต๋ากั๋น นอนหลับเมาะอี้ เวลาเมาะอี้มันหลับโมน หลับลุ่มดี เปิ้นว่านะ เวลาเมาะอี้นี่หลับโมน แต่กะยามหนาวซ้ำฮ้ายเนาะ นอนตึงใค่ตื่นสักเตื้อนะ เจ็บเนื้อเจ็บตั๋ว เยียะก๋านวันค่ำนี่นะ ตึงใค่ลุก แต่บางคนนะก็ตื่นมาแล้วก็บ่ใค่หลับแล้วเนาะ มืนต๋าละ ก็เยียะหื้อก็บ่จ่างเยียะ ก็มาเปิดวิทยุฟังตุ๊ลุงไปเต๊อะเนาะ ประคับประคอง หื้อมันแจ้ง เนี่ย เปิ้นว่าหื้อมันแจ้ง ตี๋นฟ้ายกก็ค่อยลุกมานึ่งข้าวเป่าไฟไป ทำมาหากิ๋นกั๋นไป ศรัทธา เอาละเนาะ ก่อนตี้จะเอิ้นเอ่ยไปตางคืนบุญ ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮา มีเปิ้นก็บ่ได้ฟังอี้นะ ตุ๊ลุงจะไหว้พระไอ้เกินเน่อ จะไหว้พระเสียก่อน เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล กับต๋นกับตั๋วกับครอบครัว ลูกหลานตานเต้าอยู่ดีมีสุข ก๋านสวดโยโกฮ้องสวดมนต์นี่เป๋นเสียงสวรรค์เน่อเนาะ ขจัดปัดเป่าโพยภัย เสนียดจังไรตังหลาย มาลายหายสิ้น หนีไก๋แสนโยชน์แสนวา นำปาสิ่งตี้เป๋นมังคละเป๋นมงคลเข้าคุ้มโฮ่ห่อเฮือนเฮากั๋นต่อไปนะ พร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัทธา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิ โปกขะเร อะภิเสเก สัพพะพุทธานัง อากัปปะโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้วพระแก้วเจ้าตังสามประก๋านเนาะ จงดลบันดาลมาปกป้องคุ้มครองฮักษาพระพุทธศาสนา วัดวาอาราม โค้งแก้วตังสาม มาปกป้องดูแลยังครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า อยู่กับวัดกับวา มาเผยแผ่สัจธรรมกำสอนเนาะ ขององค์บวรสัมมาสัมพุทธเจ้า ได้มาปิ๊นหน่อเนื้อนาบุญเนาะ มากึ๊ดมาสร้างปกสร้างห้างแป๋งโค้งแก้วอาราม วัดวาอาราม ขุดน้ำบ่อก่อกำแปงสร้างศาลาวิหาร ปิ๊นตี้ก๋านกุงรุ่งเรืองสะเติงบันงามเนาะ นะ มาปิ๊นหน่อเนื้อนาบุญศรัทธาได้มาทำบุญกั๋น ป้อออกแม่ออก ศรัทธาญาติโยม ป้อหลวงแม่หลวงก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ เป๋นร่มโพธิ์ร่มไทรของลูกหลานกั๋นต่อไป ตุ๊ลุงก็ขอเป๋นเก๊า ขอเป๋นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่เนาะ ตี้เดินเหินไปไหนตางใดบ่ได้ ก็เอาวิทยุเนี่ยเน่อ มาเป๋นกู่เป๋นกีม ฟังน้ำฟังธรรมไปเนาะ แล้วก็ป้อบ้านแม่บ้านก็ต๋าม จะขับรถขับลาออกไปทำธุรกิจส่วนตั๋ว หรือไปกาดไปลีก็ดี มีสติก่อนสตาร์ทเน่อ รถมันนักมันหลาย เดินทางแคล้วคลาดปลอดภัย ทั้งขาไปทั้งขากลับเน่อ เอาละเนาะ ต๋อนนี้ตุ๊ลุงก็จะได้เอิ้นเอ่ยไปตังคืนบุญสถานีวิทยุในเครือข่ายเนาะ ตี้เปิ้นฮับสัญญาณรายก๋านธรรมะภาคภาษายอง ส่งเวลาตั้งแต่ตี 3 เถิง 5 โมงเน่อ ดังต่อไปนี้นะ ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์ วิศวัตร วรกิจโจ เปิ้นลิงก์สัญญาณไปเนาะ ตะเมื่อเจ๊าละ ฟังตั้งแต่ตุ๊ลุงทองมาละ ฟังเพลงบ่าเก่าแห่งความหลัง เพลงดังในอดีตกั๋นไป ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนาเนาะ FM 88.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝางเน่อ ขอบคุณตุ๊ปี้เลินตวยเนาะ ลิงก์สัญญาณไป ปี้น้องฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นมากปวงหลวงหลายเน่อ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง่ ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเน่อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติเงาคำเน่อ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโข่งเป๊า อำเภอจอมตองเน่อ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมานิตเน่อ โซนใต้สายใต้ก็ฟังกั๋นหลายนะ ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่มเน่อ วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์นะ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่มเน่อ ขอบคุณพระปลัดอุทัยตึงสองอุทัยตวย ขอบคุณสถานีวิทยุเน็กแนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดุงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง และขอบคุณสถานีวิทยุวัดบรรพตสถิตเน่อ จังหวัดลำปาง FM 106.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระมหาสมชาติ ชาตะปัญโญ นะ ลิงก์สัญญาณไป ปี้น้องตางลำปาง เขลางนครก็ฟังกั๋นหลาย ใต้ร่มบารมีธรรมหลวงพ่อเกษม เขมโก ตวยเนาะ เอาละเนาะ ต๋อนนี้ก็เอิ้นเอ่ยไปหมดแล้ว ก็ต้องขอขอบคุณตางเจ้าของสถานี ตลอดเถิงเจ้าหน้าตี้ดีเจนะ ตี้เปิ้นลิงก์สัญญาณไปกั๋น มีเปิ้นหมู่นี้เฮาก็บ่ได้ฟังออเนาะ บ่ได้ยินเนาะ ศรัทธา ฉะนั้นเฮาก็ฟังกั๋นไป ครูบาอาจ๋ารย์เปิ้นมาออกรายก๋านกู้ตุ๊นกู้องค์ เปิ้นก็ลิงก์สัญญาณไปหื้อศรัทธาได้ฟังกั๋นเนี่ยก็ได้ ฟังแล้วก็ บางคนก็ฟังแล้วก็ม่วนอกม่วนใจ๋ ม่วนอกม่วนใจ๋กั๋นไปนะ อ้าว ต่อไปวันนี้มาปบมาปะกั๋น ก็ตรงกับ นะ วันศุกร์เน่อ วันนี้นะ ศุกร์เอาเหล้า เสาร์เอาหน่วย ศุกร์เอาเหล้า เสาร์เอาหน่วย วันนี้ก็เป๋นวันศุกร์ตี้ 27 แล้วกั๋นเนาะ ศุกร์ตี้ 27 แล้ว ของเดือนมีนาคม พุทธศักราช 2569 มาเนี่ยดู นะ แหมสองสามวันก็จะเส้งเดือนมีนาไปแล้ว จะเข้าสู่เดือนเมษา จะเป๋นอากาศฮ้อน บ่าเดี่ยวนี้ก็ตึงฮ้อนเนาะ ศรัทธา โอ้ อากาศนี่มันแดด แดดนักล้ำไปก็จะไปตากแดดฮ้ายเน่อ ศรัทธา แดดนี่ทำหื้อมันฮ้อน แล้วเฮามากิ๋นน้ำกั๊ดนี่ สติก็ร่างก๋ายมันปรับบ่แตน เกิดช็อกนะ แต่ไปกิ๋นน้ำกั๊ดล้ำไป นะ เอาละเนาะ เมื่อมาปะกั๋นก็จะนำเสนออันนี้กำก่อนเนาะ บ่วงที่มองไม่เห็นนะ บ่วง สุมาเนี่ย บ่วงตี้ผ่อบ่หันนี่นะ พระพุทธรูป เปิ้นว่ามีตุ๊เจ้ารูปนึ่งเน่อ ตุ๊เจ้ารูปนึ่งนี่นะ ตุ๊เจ้ารูปนึ่งเปิ้นนะ เปิ้นปฏิบัติธรรมอยู่ในป่า ก็มีหนูมากัดจีวรน่ะ มาขบผ้าจีวร ว่าผ้าจีวรก็คือผ้าลังกาเนาะ ต้านก็จึงหาแมวมาเลี้ยง นี่ โอ้ มันตั๋วแป้มันมีดู หนูนี่มันก้านแมวนะ แมวนี่มันก้านหมานะ หมานี่มันก้านขะโยม ในกบข้างก๋ำแปงว่านะ แล้วก็เอาแมวมาเลี้ยงว่า ตุ๊ปี้ ตุ๊ลุงทาครับผม เอาแมวมาเลี้ยง เอาแมวมาเลี้ยง แมวก็ออกลูกเนี่ย เกิดลูกมาแล้ว บ่มีนมหื้อแมวกิ๋นแล้ว จะได้นี่ ก็เลยเลี้ยงโง้อะ เลี้ยงโง้เปื้อจะเอานม น้ำนมโง้หื้อแมว ลูกแมวกิ๋นน่ะ โง้ก็กิ๋นหญ้าเนาะ โง้มันกิ๋นหญ้า พระมาหาหญ้า พระก็หาหญ้ามาหื้อโง้กิ๋น ลำบากเลย ลำบากแต๊ๆ เอาตุ๊กมาใส่โตอันตุ๊ลุงทานี่ก็ เนี่ย ก็เลยไปจ้างแม่ญิงจาวบ้านมาดูแลโง้นะ อีกคำ อีกคำ เจ้า ตุ๊ปอขอไปเลี้ยงโง้กำละอีก เอาหญ้ามัน มันไปเกี่ยวหญ้า มันน่ะโง้อะ จ้างแม่ญิงคนนึ่งมาเลี้ยงโง้อะ มาดูแลโง้ ในตี้สุดก็สงสารแม่ญิงจาวบ้านตี้ทำงานหนักแท้หมอนะ อีกคำ อีกคำ เจ้า ก็มันฮ้อนนะไป มึงอย่ามาย่างให้พอง มันฮ้อนนะ แดดมันฮ้อนนะ เข้าฮ่มกาอีเฮ้ย อู้แบบจาวบ้านเนาะ ก็เลย ตุ๊ลุงทานะคือสึกมาว่ะ ก็สึกมาจ้วยเลี้ยงโง้ บอกนั้น เลยสึกมาจ้วยเลี้ยงโง้ เลิกปฏิบัติธรรมไป นั้น เพราะแมวตั๋วเดียวแหละ เวลาว่าปัญหาภายนอกมีแต๊แล้ว ปัญหาภายนอกมันมีสารพัดสารเพ แต่ไปตี้ไหนตังใดก็บ่ได้ ลุงนันทาก็ ถ้าไปตี้ไหนจะไปซื้อน้ำมันก็เข้าแถวยาวนี่ กว่าจะตึงเฮา ปวดน้ำมันเสี้ยงไปก่อน มันเข้าแถวยาวลำไปเนาะ ภายหลังมา อยู่มาตางภายนอกก็มี มา มันก็เกิดขึ้นบ่เกยสิ้นสุดสักเตื้อ ปัญหามันมีมาต่างๆ รุมเร้า ปิ้นโฮงบ้านแถมแล้ว ไปตี้ไหนก็ปิ้นโฮงโง้ ปิ้นโฮงควาย ก็เลยเลี้ยงหมา เอาหมาเฝ้าบ้าน เอาหมามาเลี้ยงนะ สุนัขะ เลี้ยงหมาเปื้อจะเอาไปเฝ้าบ้าน นี่ สุดท้ายก็ก๋ายปิ้นโฮง ปิ้นโฮงตึงบ้านตึงหมาแถมแล้ว นั่น ปิ้นโฮงตึงหมาตึงบ้าน เอ๊ะ เฮาอยู่ มันจะกิ๋นหยังจ๊ะเนี่ย บ่าตูนเขานี่ มันจะกิ๋นหยังจ๊ะแฮะ เขาจะให้พะน้อยเขาเนาะ สมมุตินะ ก็กั๋วความตุ๊กข์ จึงพยายามดิ้นรนสะสม สุดท้าย สิ่งตี้สะสมไว้ก๋ายเป๋นภาระหื้อใจ๋ตุ๊กข์ขึ้นมาแล้วนะ อันใดก็ดีไปหมดนี่ หมาก็ดีเลี้ยง โง้ก็ดีไปเกี่ยวหญ้าเนี่ย ดู สารพัดสารเพมาเกาะกุมรุมใจ๋เฮานี่ เอามาเป๋นภาระหื้อตุ๊กใจ๋ล้ำเหลือ เอ้ยนะ ลุงนันทาสามละ โอ้ย อย่ามาเป๋นตุ๊กเอ้ยล้ำเหลือ อยู่วัดมันจะตุ๊กอี้นี่ สบายอย่างตุ๊นี่ ออกมาหาตุ๊กแต๊ๆ เนี่ย มากิ๋นแหนงได้สิกเอาหน้อยเนาะ จ่มโลก ก่อนนี่เปิ้นกิ๋นข้าวก้ำสังฆะนี่เปิ้นมาเกณฑ์นี่กะนี่ นี่ เดี๋ยวนี้เขาเอาเกณฑ์ไหนล่ะ เซาะหานี่ โอ้ย นี่ คาบใดคาบนึ่งก็มีก๋านผักกาดจ้อ จ้อผักปังอยู่นี่ นี่นะ กั๋วความตุ๊กจึงพยายามดิ้นรนสะสม สุดท้าย สิ่งตี้สะสมไว้ก๋ายเป๋นภาระหื้อใจ๋ตุ๊กแหมแล้วนะ โลกนี้มัน เปิ้นว่าโลกนี้มันบ่เป๋นอย่างตี้เฮาคาดหวังหรอกปะ อยากได้ก็ดิ้นรนหา ปอได้มาแล้วก็บ่ดั่งหวังนั่นน่ะ บ่เป๋นดั่งหวัง สะสมก็หนัก สะสางก็เบา หวังจะเอาก็ตุ๊กแน่ หวังจะเอาก็ตุ๊ก ชีวิตมันสงบเย็นเป๋นสุข ถ้าฮู้จักปล่อยวางนั่นเอง นี่ มาลุงตี้ปล่อยวางเนี่ยนะลุงเด้อ จะไปนั่น นั่นนักลำไป ปล่อยวางหื้อพ่องเอ๋ นะ อันใดเฮาก็จะแบกหมดมันก็หนักนี่นะ ศรัทธา จะไปแบกมันก็ปล่อยหื้อมันเบา แล้วก็หาบยาอันนี้นะ มันหนักอะ ปล่อยวางหื้อพ่องกะ ถ้าปล่อยแล้วก็เบาอะ ถ้าไม่ปล่อยแล้วเฮาบ่วางมันก็หนักอะเนาะ หนักอกหนักใจ๋เหมือนลุงนันทาเด้อ เอาละ ตอนนี้ไปจะเอานี่มาไหว้กั๋นเนาะ ศรัทธาเนาะ เกยว่าละ สถานตี้สำคัญตี้เกี่ยวกับตางพระพุทธศาสนา มีตี้ไหนพ่องบ่ฮู้ เปิ้นว่าหยังก่อ พุทธสถานสี่ตำบลหยังก้าเยียะนะ แล้วก็จะมีอัน ใผตี้สำคัญเป๋นอัครสาวกซ้ายขวา ใผตี้เป๋นเอตทัคคะ ไปตางใดตางใดนี่นะ มันจะมีนั่นนี่ก็ ศรัทธาตังหลายก็ลองฟังผ่อเน่อ ตางอันสถานตี้สำคัญตางเกี่ยวกับตางพระพุทธศาสนาเนี่ยมีไหนพ่องนี่นะ สังเวชนียสถานสี่ตำบลน่ะ เนี่ย สี่ตำบล คือสถานตี้ประสูติสวนลุมพินีวันนะ เปิ้นวงเล็บว่า ลุมมินเต ลุมมินเดนะ ระหว่างกรุงกบิลพัสดุ์และกรุงเทวทหะ ติดต่อกั๋น ปัจจุบันนี่เป๋นเมือง ประเทศเนปาล นี่เป๋นประเทศเนปาลนะโยมเนาะ แต่ก่อนอินเดียเหมือนกั๋นหมดอะ สถานตี้ตรัสรู้ ตำบลอุรุเวลา เสนานิคม พุทธคยา แคว้นมคธ นี่ อันนี้นะ ตรัสรู้นะ ต่อไปสถานตี้ปรินิพพาน สวนสาลวโนทยาน ต้นลังทั้งคู่ กรุงกุสินารา แคว้นมัลละ ศรัทธาเนาะ หลวงหัวเอ๋อ เข้าใจ๋เอ๋อ ก็สถานตี้เนาะ สี่สถานตี้แสดงปฐมเทศนา ป่าอิสิปตนมฤคทายวัน กรุงปาราณสี แคว้นกาสีนะหลวงเนาะ หลวงเคยไปเอ๋อ ฮะ เคยไปเอ๋อ อ้าว แล้วต่อไป เดี๋ยวจะเตรียมธรรมอยู่นะหลวงนะ อ้าว ข้อตี้สาม นี่ มีหลายข้อนะ เมืองสำคัญตี้เกี่ยวกับพระพุทธเจ้า เนี่ย เมืองสำคัญนี่มีหยังพ่อง เมืองเวสาลีนะ เมืองตี้มีภิกษุสงฆ์เกิดขึ้นครั้งแรกคือพระอัญญาโกณฑัญญะนี่ แล้วก็เป๋นเมืองตี้จัดทำสังคายนาพระธรรมวินัยครั้งตี้สองในประเทศอินเดีย เนี่ย แล้วต่อไปเมืองราชคฤห์ ในราชคฤห์นี่ก็คือเป๋นเมืองตี้พระพุทธเจ้าทรงประดิษฐานพระพุทธศาสนาฝังหลากไว้กับเมืองแรกนะ ครั้งแรก เมืองราชคฤห์นะ ต่อไปเป๋นเมืองปาราณสี เป๋นเมืองตี้พระพุทธเจ้าทรงแสดงปฐมเทศนาโปรดพระปัญจวัคคีย์ เป๋นเมืองตี้ก๋ำเนิดหื้อมีพระรัตนตรัย เปิ้นว่าคือพระพุทธ พระธรรม พระสงฆ์ครบถ้วนบริบูรณ์ก่อนใผ นี่ ต่อไปเมืองกุสินารา เป๋นเมืองตี้พระพุทธเจ้าเสด็จดับขันธปรินิพพาน ถวายพระเพลิงพระสรีระของพระองค์ตี้หั้นน่ะเน่อ นะ เมืองกุสินารา แล้วก็ต่อไปเป๋นเมืองสาวัตถีเนี่ย เมืองใหญ่เหมือนกั๋นเน่อ ปาราณสี สาวัตถีหมู่นี้นะ เป๋นเมืองตี้พระพุทธเจ้าทรงประทับ เปิ้นจ๋ำวัสสาตี้หั้นเมินตี้สุดอะ เถิง 24 วัสสากั๋นนะดู จ๋ำวัสสาอยู่ตี้เมืองสาวัตถีนะ 24 วัสสา พระธรรมกำสอนส่วนใหญ่ของพระองค์ทรงแสดงไว้วิหารในเมืองแห่งนี้เน่อ เนี่ย ต่อไป เมืองสังกัสสะเนี่ย เมืองสังกัสสะเป๋นเมืองตี้พระพุทธเจ้าเสด็จจากสวรรค์จั๊นตาวติงสา คือดาวดึงส์ หลังจากตี้ทรงแสดงพระอภิธรรมไปโปรดพระพุทธมารดาแล้ว เปิ้นเรียกว่าวันตักบาตรเทโว นี่ วันตักบาตรเทโวนะ สาระ วันตักบาตรเทโว ต่อไปนี่ บุคคลสำคัญในครั้งพุทธกาล สมัยตี้พระพุทธเจ้ายังตุ๋นอยู่นี่นะ มีใผพ่องนี่เนาะ พระภิกษุ พระอัญญาโกณฑัญญะปฐมสาวก องค์แรกในพระพุทธศาสนาเน่อ คืออัญญาโกณฑัญญะ มีหยังพ่อง มีเอตทัคคะ เอตทัคคะ เอตทัคคะเนาะ ความเป๋นเลิศในทางรัตตัญญู รู้แจ้งก่อน รู้แจ้งธรรมก่อนผู้อื่นเนี่ย เปิ้นหันธรรมก่อน บวชเป๋นองค์แรกนะ อัญญาโกณฑัญญะ เป๋นตุ๊เจ้าตุ๋นแรก ต่อไปสอง พระสารีบุตร นี่ อัครสาวกเบื้องขวา มีเอตทัคคะ ความเป๋นเลิศ ทรงมีปัญญานัก นี่ มันมีปัญญานะ พระสารีบุตรนี่นะ ต่อไปพระโมคคัลลานะ พระโมคคัลลานะนี่ อัครสาวกเบื้องซ้าย มีเอตทัคคะ ความเป๋นเลิศในทางมีฤทธิ์ มีฤทธิ์นักนะ สาระ นะ โมคคัลลานะนี่มีฤทธิ์นัก สามารถดำดินเหาะเหินเดินอากาศได้หมดอะนะ ไปดับเปลวไฟหม้อนรกก็ได้วะ ผลสุดท้ายก็ถูกโจร 500 ทุบตี๋จ๋นกระดูกละเอียดเป๋นเม็ดข้าวสารวะนะ ต่อไปพระอานนท์นะ พระอานนท์นี่ก็โอรสของพระเจ้าสุกโกธนะ มีเอตทัคคะ ความเป๋นเลิศทางพุทธอุปัฏฐากเนี่ย เปิ้นอุปัฏฐากนะ พระอานนท์น่ะ ปัดวีอยู่ตังหลังตลอดเวลา ปฏิบัติรับใช้พระพุทธเจ้า ปัดวีอยู่ตังหลังถวายงานพัดอะ ต่อไปพระศิวลี นี่ ใผฮู้จักพ่องพระศิวลีนะ เป๋นโอรสของพระนางสุปวาสา มีเอตทัคคะ มีความเป๋นเลิศในทาง มีลาภสักการะ มีลาภนักนะ บ่ใจ้ลาบ ลาบกอกๆ บัฟฟาโล กอกๆ บ่ใจ้นะ ลาภก็คือมี เปิ้นมีข้าวของเงินทองนักอีกอะ เปิ้นว่าบ้านใดเมืองใด ตี้เปิ้นแห้งแล้งนี่นะ ตี้เปิ้นอับจ๋นกั้นอยาก นิมนต์ไปเต๊อะ พระสารีบุตรนะ พระศิวลี เปิ้นไปนะ โอ้ ลาภสักการะเกิดขึ้นนักเน่อ ศรัทธาเน่อ จะจ้วยเปิ้นนี่นะเนาะ ต่อไปสามเณร สามเณรนี่ก็คือสามเณรราหุล สามเณรตุ๋นแรกนะ สามเณรราหุล ซึ่งเป๋นโอรสของพระนางยโสธรา และก็เจ้าชายสิทธัตถะ เอตทัคคะ เป๋นเลิศในทางใคร่ต่อการศึกษาเนี่ย เปิ้นหุมศึกษานะ สามเณรอันนี้นะ สามเณรราหุล ต่อไปภิกษุณี เอ้า ภิกษุณี หนึ่ง มหาประชาบดีโคตมี ธิดาของพระเจ้าอัญชนะนี่ เปิ้นมีเอตทัคคะ ความเป๋นเลิศในทางรัตตัญญูธรรมะนะ ฮู้แจ้งในธรรมก่อนภิกษุณีอื่น นี่ ต่อไปนางเขมา เขมาธิดาของพระเจ้าสาคละนะ มีเอตทัคคะ ความเป๋นเลิศในตางปัญญานักธรรมะ มีผญาปัญญาดี ต่อไปนางอุบลวรรณา นางอุบลวรรณานี่เป๋นธิดาของเศรษฐีกรุงสาวัตถี มีเอตทัคคะ ความเป๋นเลิศในตางมีฤทธิ์นักแถมแล้ว ต่อไปนันทา นางนันทานี่ก็เป๋นธิดาของพระเจ้าสุทโธทนะ มีเอตทัคคะ ความเป๋นเลิศทางยินดีในฌานเน่อ เปิ้นมีฌาน ต่อไปนางปัตตาจารา นี่ปัตตาจาราฮู้จักกั๋นเหรอ นางปัตตาจารานี่มีความตุ๊กข์หลายอย่าง ผัวก็ต๋าย ลูกก็ต๋าย ป้อแม่ก็ถูกไฟไหม้นะ จ๋นเป๋นผีบ้าไปกั๋น นางปัตตาจารานี่ธิดาของเศรษฐีกรุงสาวัตถี มีเอตทัคคะเป๋นเลิศทางรอบรู้พระวินัย สุดท้ายเปิ้นก็นะ มาบวชเป๋นภิกษุณีนะ ฮู้ธรรม ต่อไปอุบาสกเนาะ ต๋อนนี้เป๋นอุบาสก เจ้าอุบาสิกานี่เป๋นแม่ญิง อุบาสกเป๋นป้อจายเนาะ ตาปุสสะมัลลิกะนี่ป้อก๊าซะจาวเมืองอุกละ เอตทัคคะเป๋นเลิศทางอุบาสกกู้แหลกตี้เถิงพระพุทธพระธรรม เป๋นสรณะก่อนผู้อื่นเนาะ ขณะนั้นยังบ่มีพระสงฆ์เตื้อนะ ต่อไปชีวกกุมารทัตนะ ชีวกะ ชีวกกุมารทัต บุตรของพระนางสาละวดี มีเอตทัคคะเป๋นเลิศในทางเหลื่อมใสในพระพุทธเจ้านะ ฤๅษีชีวกนี่เปิ้นนั้น กุมารทัตนี่เปิ้นเป๋นอันหมอยาด้วยนะเนาะ ต่อไปมหานามะนี่ มหานามะนี่เป๋นโอรสของพระเจ้าอมิโตธนะ มีเอตทัคคะเป๋นเลิศเนาะ ความเป๋นเลิศในทางถวายของอันประณีต เป๋นของประณีตบรรจงนะ ต่อไปเป๋นอุบาสิกา อุบาสิกาก็คือแม่ญิงนะ เจ้าภิกษุณีก็คือเป๋นอัน เป๋นแม่ญิงเหมือนกั๋นนะ อุบาสิกานี่ก็คือนางสุชาดา โธ่ อันนี้เป๋นระดับแนวหน้าเลย นางสุชาดา ก็คือเป๋นธิดาเศรษฐีบ้านเสนานิคม มีความเป๋นเลิศทาง เปิ้นว่าทางเถิงสรณะในพระรัตนตรัยก่อนผู้อื่น เนี่ย นางวิสาขะ นางสุชาดานะ นางสุชาดานะ เจ้าวิสาขาเด้อ ต่อไปนางวิสาขา นี่ สองนี่นะ นางวิสาขา นางวิสาขานี่ธิดาของธนัญชัยเศรษฐีนะ เป๋นลูกสาวของธนัญชัยเศรษฐี มีความเป๋นเลิศในทางถวายตานหนัก นี่ นางวิสาขานี่ ไปอยู่กับป้อผัว ป้อผัวก็บ่สู้ เอาเข้า จ๋นว่ายอมฮับ ยกหื้อเป๋นแม่ได้ว่ะ แม่ แม่เนาะ เออ ป้อผัวนี่ฮ้องเป๋นแม่ว่ะ แล้วก็นางวิสาขานี่เปิ้นเข้าวัดออกวัด ก๋านเข้าไปนะ เปิ้นติ๋วของไป น้ำปานาก้านี่ เวลาเถิงเตียงเดียวก่อน เอาอันของคบของฉัน อาหารภัตตาหารเพลนี่ก่ะ ปิ๊กมาก็แบมือเปล่า เออ ไปปฏิบัติเจตถู ไปเนี่ยก่ะ เหมือนเฮาตังเฮานี่ บ่อั้นไปมือเปล่า ปิ๊กมาโปดติ๋มก๋วย ปิ๊กมานี่ติ๋มเปาะติ๋มก๋วย โอ้ ก็เปิ้นเอาปันนะ เป๋นหยังก็บ่เป๋นบาปแล้วลงเนาะ ของวัดของวาแล้วกั๋น ตุ๊เจ้าเปิ้นเอาปันเนี่ย บ่มีบาปเนาะ อนุญาตนะ ดีแล้วเฮาไปแมทอะ ไปแมทเอามาเนี่ย โอ้ น้ำใยเนี่ยหมด หน่วยอันผางนี่มันเหมาะเลยนะ เอาไปเด็ดกิ๋น เอาใส่ เอาไปต๋ำบ้านบ่ะ เนี่ย มันบอกเปิ้นแมทเอามาเนี่ย แมทก็คือลักเอา เอา นางวิสาขาเนาะ ต่อไปทั้งสองคนเนาะ ชุชุตรา เออ ชุชุตรานี่มันก็ได้ยินกั๋นเนาะ ธิดาของข้าบดีกรุงโกสัมพีนะ มีความเป๋นเลิศทางพหุสูตรนี่ สอบฟังหนักเนาะ ต่อไปข้อตี้สี่สุดท้าย สามาวดี นางสามาวดีนี่เป๋นธิดาลูกสาวของเศรษฐีกรุงภัทรวดีนะ เอตทัคคะ ความเป๋นเลิศในตางอยู่โดยเมตตา อยู่โดยเมตตา นี่ สาธุนะ อ้าว จบลงไปนะ อันนี้ก็จบลงไป ศรัทธาญาติโยมนะ ถ้าบุคคลสำคัญในตางพระพุทธศาสนา สถานตี้สำคัญเกี่ยวกับตางพระพุทธศาสนา ตั้งแต่เมืองปาราณสีสาวัตถีกั๋นนะ ก็จบลงไป นำมาทบทวนหื้อศรัทธาได้ฟังกั๋นเนาะ แล้วต๋อนนี้ไปก็จะเอาอันนี้มาว่านำกำนึ่งกั๋นเน่อ ศรัทธา อะหยังตุ๊ อันนี้ก็มาในอินเทอร์เน็ต มันเป๋นหยัง ก็เดี๋ยวลองฟังผ่อเน่อ อันนี้ป้อแก่เก่าเฮาเน่อ ป้อหลวงสุเมธ อินตะแก้ว สันก๋ำแปง เปิ้นส่งมานะ โอ้ เข้าท่าเน่อ 30 ข้อนะ บอกกับตั๋วเองเลยเสมอๆ หื้อปฏิบัติต๋าม 30 ข้อนี้ดีนักแล ดีแน่นอน มีหยัง นึ่ง จะไปกั๋วความแก่ ดู เปิ้นว่านะ อย่ากลัวความแก่ ข้อตี้นึ่งนะ มาตึงแก่ มาตึงวันตึงวา สอง อย่าเสียใจที่แก่ จะไปเสียใจ๋ จะไปจ่มว่าแก่แล้วไอ้นะ บางคนน่ะ เปิ้นยังบ่ได้แก่สักกำ เฮาจงภูมิใจ๋ตี้เฮาได้แก่เน่อ 60 70 80 ปี๋นะ ได้ผ่อโลกมึนดะ บางคนเนี่ยโต้ได้ 7-8 ปี๋ ยังไปเถิงไหนเตื้อ แอ่วยังบ่ก๋ายเตื้อ ไปเหียก่อนแล้ว อย่าเสียใจที่แก่ ข้อสาม รีบหาความสุขเมื่อยังมีความสามารถ เซาะหาไว้เนาะ ไปแอ่วหั้นแอ่วนี่ ไปพ่อง เปิดหูเปิดต๋า แอ่วบ้านลูกบ้านหลานพ่องอี้นะ สี่ อย่ารอหาความสุขก่อน จะเสียดายภายหลัง เนี่ย ก็มีหยังก็มีความสุข ปะเปิ้นฝูงเก่าพ่อง อู้เรื่องเก่าเล่าความหลัง มักของขม หกเนาะ ห้าเนาะ รีบไปเที่ยวตามสถานที่ที่อยากไปเนี่ย ใค่ไปไหนก็ไป จะไปแอ่ววัดนั้นวัดนี้ จะไปไหว้ไปสาอี้นะเนาะ ก็ไป หก หาเวลาเจอเปิ้นเก่า เนี่ย เจอเปิ้นเก่า ปะโต้ สมัยเมื่อก่อนน่ะแต๊ สมัยเฮาเฮียนประถมปี๋ตี้ 1 ตี้ 2 ตี้ 3 ไอ้น่ะ โอ้ สมัยเฮาไปแอ่วหั้นแอ่วนี่นะ ก็ทบทวนความจ๋ำ สมัยเฮาเลี้ยงควายอะเด้ ข้อตี้เจ็ด สังสรรค์กับเขา เพราะเวลาเฮาเหลือน้อย เนี่ย เวลาเฮานี่มันหนีบเข้ามาตึงวันตึงวันนะ ศรัทธาญาติโยม ถ้าเมื่อเฮาแก่เนี่ย พระกาลคือเวลาเนี่ย มันกืนกิ๋นสรรพสิ่งตึงหมดอะ แม้แต่ตั๋วมันเองนะ กาลเวลานี่นะ ข้อตี้แปด เงินตี้เก็บไว้ในธนาคาร ต๋ายแล้วตึงเอาไปบ่ได้เว้ย กิ๋นติ๊กๆ กิ๋นเมื่อจิตยัง กิ๋นเมื่อดังสาบเนี่ย อี้น่ะ จะไปกิ๋นหายใจ๋เหียเส้ง ข้อตี้เก้า ใจ๊เงินหาความสุขเมื่อยังมีชีวิตอยู่ นี่ ใค่ไปแอ่วก็ไปนะ ข้อตี้ 10 อยากกิ๋นอะหยังก็ ตี้ชอบกิ๋นก็กิ๋นไปนะ โอ้ย อย่ามาจ๋างปากจ๋างคอลำเหลือ กิ๋นหยังก็บ่ลำเลย คำเขาบ่ได้ก็จอผักกาด เอาจีนมาลาบเอา เอาคุ้มๆ ลิ้วก็หน่อย เอาลูกโดดมาด้วยนะ ใค่อยากหยังก็กิ๋นก่ะเนาะ อันลาบนี่เนี่ย บ่ปอได้หื้อนะ โตย บ่ปอนะ เรื่องลาบเรื่องสาย บ่ปอเฮาได้แล้ว มากืนหม้อได้ ข้อตี้ 10 เนาะ แล้วข้อตี้ 11 ก่ะ หลีกเลี่ยงอาหารตี้บ่ดีต่อสุขภาพนะ ขามไป ขาม เอาไอ้อือมา อือปอซะหน่อย คือนี่ใช่ไอ้อือละ มากิ๋นเยียะหมอห้ามเนี่ยก่ะ โอ้ แต่นี่เฮ้ย ข้อตี้ 12 กิ๋นอาหารตี้ดีต่อสุขภาพเน่อ เนี่ยนะ อันตี้ได้มันกิ๋นก็จะไปกิ๋น เป๋นตี้ใค่โหเนี่ย โอ้ เป๋นกำหลิ้นเลยนะ ตุ๊ลุงไปจ้วยงานตี้วัดหนองสูนเนาะ งานศพครูบาเนาะ เปิ้นลาบเนาะ สมัยเนี่ย เปิ้นลาบหมู อันแม่บ้านมานี่เนาะ กับตุ๊ปี้แดงเขา กับตุ๊ปี้ก๋วยก็กิ๋นก็ฉันก็ฮะ โตก็ขึ้นปากหม้อเนี่ย แม่บ้าน อันลาบดิบมีกั๋น โอ้ อันนี้เปิ้นมีประวัติเน่อ แม่บ้านคนนึ่งมาว่านะ ประวัติหยัง โอ้ เกี่ยวลาบหมูนะก่ะ คนบ้านนี้กิ๋นเนี่ย บ่ฮู้ดับไปสองคน แต่หันมาตี้เปิ้นกิ๋นลาบดิบอะ เปิ้นโขกกูกำ ข้อตี้ 13 นะ ก๋านเจ็บป่วยเป๋นเรื่องธรรมดา ก็เป๋นธรรมดา เจ็บป่วยเมยไข้เนี่ย ลุงเอ๋ย มาตึงเมย คันเฮาเฒ่ามาแล้วมาตึงเมยนะ เมยหวัดเมยไอก็เอี้ยนะ เจ็บเนื้อเจ็บตั๋วเป๋นธรรมดา ข้อตี้ 14 อย่าวิตกโกกับความเจ็บป่วย มาตึงเจ็บมาตึงป่วยมา ลุงเอ๋ย อย่างน้อยก็โรคประจ๋ำตั๋วเฮา เจ็บแข้งเจ็บขาเนี่ย เจ็บป่วยเมยไข้เป๋นธรรมดา กิ๋นยาพาราหื้อเม็ดนึ่งเน่อ เอ้ยนะ ตุ๊ลุงก็จะไปออกงานตี้หั้น เดี๋ยวนี้ก็ไหยาพาราหื้อเม็ดนึ่ง เอ้ยนะ ตี้เตียวหมอบ่ได้ ข้อตี้ 15 ดู ก่ำลังได้กึ่งเดียวนะ จบ จบหมดน่ะ ทุกคนต้องผ่านก๋านเกิดแก่เจ็บต๋ายเป๋นธรรมดา เออ ก็แต๊กอะ บางคนนี่เหมือนกับเฮาอันเนี่ยเนาะ เหมือนกับเฮาไปวัด โอ้ กูตือมันนั่งอยู่ฮิมเฮานี่ มันไปไหนเห เออ เปิ้นไปสวรรค์เหแล้วนะ ผู้นั้นก็นั่งอยู่ตางปู๊นน่ะ กูตือก็หันอยู่นะ ไอ้น่ะ แล้วมันไปไหนเห เดี๋ยวน่ะ เออ เปิ้นก็ไปทีละคนสองคน เปิ้นเก่าเปิ้นแก่เฮา ไอ้น่ะ เออ มันก็เป๋นธรรมดา เกิดแก่เจ็บต๋าย บ่ว่าเปิ้นว่าเฮา เถิงเวลาก็ไป โลกใบนี้เฮามาเยียบเยียม หรือว่าเฮามาเที่ยวเป๋นก๋านท่องเที่ยวชั่วครั้งชั่วคราวเท่านั้นเอง ถ้าหมดบุญเฮาก็ไปสู่แต่ละภพใผภพมันไปนะลุงเน่อ เป๋นตี้พักชั่วคราวเท่านั้นเองนะ แม้แต่สวรรค์นี่ก็ยังจะแน่นอน แต่เปิ้นหวังนิพพานบ่ดู สวรรค์นี่ก็เตวดายังตกสวรรค์อะ ข้อตี้ 16 อย่าวิตกเรื่องแก่เจ็บต๋ายแล้วมีความสุข ก็หื้อวิตกไปเถิด แน่ จะไปวิตกเน่อ ข้อตี้ 17 รีบจัดก๋านปัญหาเสียก่อนต๋าย นี่ ปัญหาเสียก่อนต๋ายอะ อย่างปุงปันก้า แบ่งปันก้า ละแป๋งดีหื้อลูกหื้อหลานก้า จัดสรรตังไฮ่ตังสวน มรดกตกทอด เขียนพินัยกรรม ว่าไปเถอะ ข้อตี้ 18 ปล่อยให้หมอดูแลสุขภาพ กุศลผลบุญดูแลชีวิต และตนเองดูแลอารมณ์นะ ผ่ออารมณ์ตั๋วเก่านะลุงเน่อ ไปเสีย ไปฝังระเบิดไว้ในใจ๋เน่อนะ อย่างตุ๊ลุงกล่าวว่ามันเนี่ย อย่าไปพกระเบิด อย่าไปพกระเบิดอีหยัง เพราะว่าระเบิดนั่นก็คืออารมณ์โกรธนั่นเองนะ เวลามันระเบิดมานะ บ่ต้องมาดึงฝังหยังอะ เอี้ยกะ คนอิดคนหิวดู มันฮ้อนมาดึงฝังหยังอะ เออ คนต๋าบอด เออ เปิ้นก่ำลังหากั๋วข้าวมาเนาะ ไปยำใส่แกง บอก โอ้ ลูกเขย มายำใส่แกง เอี้ยกะ คนอิดคนหิวดู เวลามันฮ้อนมาเนี่ย มันดึงฝังหยัง ตุ๊ลุงทองเปิ้นว่านะ เอาเขาเข้าไปหยิบโห หยิบโหป้อเมย์ เฮ้อ ลูกเขย มาหยิบโหป้อเมย์อยู่ เออ ก็มีหมวกแว่นใบเลย จะโผยป้อดี โอ้ มันยังโวยแหละ เออ มีหมวกแว่นใบ ถ้าจับโผยป้อดี ไถนาแล้วเนี่ย ไถไปหมด นาใผเป๋นนาใผ มั่วไถตั้งแต่นาคันนาไถหมดอะ โห ลูกเขย ไปไถนาเปิ้นยืนอะ ก็เอี้ยกะคนใจ๋กว้างเลย มันยังมาเน็ตแหละ มันเก็บตั๋วไว้เดี่ยว ปลดควายออกจากแอกแล้วก็ปลดปล่อยควายกิ๋นหญ้าไปนะ ปลดโต้ เอาน้ำหาใส่จุ๋มปกบ้าง บ้าง มันนึกว่าหลังควาย โอ้ ลูกเขย ก็ไป ไปควันน้ำหัวจุบวก โอ้ ก็เอาไปปลูก เอาไปปลูกหอมป้อม โอ้ ปอแล้ว ปอแล้ว อ่ะ ข้อตี้หยังละดู เดี๋ยวกั๋นเน่อ อย่าไปกังวลลูกหลาน พวกเขาจ้วยเหลือตั๋วเองได้ แน่ ข้อตี้ 19 นะ แต่ไปหวังเขาหลง เออ อยู่สองเฒ่าน่ะ ข้อตี้ 20 ดูใจ๋ สนใจ๋ดูแลสุขภาพตั๋วเองหื้อนักขึ้น เออ แต่กั๋นเนาะ เออ เนี่ย ข้อตี้ 21 สนใจ๋ดูแลคู่ชีวิตตี้ชราแล้วด้วยกั๋นให้มากขึ้น เออ เฒ่าเอ้ย เดี๋ยวนี้ลูกหลานเฮาก็เป๋นฝั่งเป๋นฝากั๋นไปแล้วเนาะ เออ มันตุ๊อู้กั๋นเนาะ เฒ่าเอ้ย มาเว้ย มากิ๋นข้าวเอ้ย ก่อน คนเฒ่ามาเคี้ยวเม็ดเนาะ เอ๊ะเนาะ เหมือนน่ะหลวง เอ้ย เจ็บเนื้อเจ็บตั๋วหมด อี่สีอี่ม้าเขาเอามาบีบแข้งบีบขาหื้อปอ โอ้ แล้ว แล้ว ข้อตี้ 22 เก็บเงินเกษียณไว้กับตั๋วเนาะ นะ ใผมาจุมาหลอก ใผโทรมา แต่ไปฮับเขานะ มันเป๋นแก๊งแทรกเตอร์ จะเอาไว้ว่านะ เงินทั้งชีวิตอะ เอาไว้กับเนื้อกับตั๋ว ก็เดี๋ยวจะเอาตุ๊ลุงทามาอู้หื้อกำกั๋นเน่อ ตังป้อหลวงสุเมธ อินตะแก้ว เปิ้นส่งตุ๊ลุงทามาเนี่ย คนต๋ายขายคนเป๋น วันเก่ากองนะ ต๋อนตี้สองก่อนเนาะ เอาข้อตี้ 23 พบเพื่อนเก่าให้บ่อยมาก นี่ ให้บ่อยมากขึ้น เพราะเวลาเหลือน้อยลง ข้อตี้ 24 ยิ้มให้ตนเอง และคนอื่นทุกวันทุกวัน ยิ้มให้ได้ลงเนาะ ข้อตี้ 25 ข้อตี้ 25 ทำชีวิตให้มีความสุขนะ ทำชีวิตหื้อมีความสุขเน่อ จะไปโขดไปเกลียดนะ ยิ้มแย้มแจ่มใสเน่อ หื้อชีวิตเฮามีความสุข ข้อตี้ 26 ถ้าใค่ฮ้อง อยากจะร้องไห้ ก็หื้อฮ้องดังๆ ไปเลยนะ ใค่ไห้ก็ไห้ลอ เอ๊ะนะ ข้อตี้ 27 ความหวังสิ้นสุด ถ้าหยุดความเชื่อ นี่ ข้อตี้ 28 เน่อ แถมสองข้อนะ ศรัทธา ความรักจะสิ้นสุด ถ้าหยุดใส่ใจ๋เนี่ย จะไปหยุดกั๋นเน่อ ใส่ใจ๋กั๋น ทักทายกั๋นเน่อ หื้อฮักกั๋น กู้ผัวโตเมีย หื้อฮักกั๋น แป้งกั๋น ใจ๋ใส่กั๋น ผ่อใผเจ็บ ปิ้นหยังก็ไปผ่อไปกอย เอายัก เอายุกเอายา ไปบีบไปโนดเอี้ยนะ ใจ๋ใส่กั๋น อย่าไปละ อย่าไปตอดธุระเน่อ ว่าเปิ้นว่าตั๋ว เปิ้นเจ็บก็ไปบีบเปิ้น คันเฮาเจ็บก็หื้อเปิ้นมาบีบเอี้ยกะ ข้อตี้ 29 ชีวิตจะสิ้นสุข ถ้าหยุดยิ้ม เออ ยิ้มไปเต๊อะลุงเน่อ ยิ้มไป มันจะได้ลงทุนนัก อันยิ้มนี่บ่ได้นะ ยิ้มนี่มันสยบความเขียดหมดโลดอะ คันเฮาไป โอ้ วันนั้นกูไปปะมันเนี่ย มายิ้มใส่กูอะ ไอ้นี่ เนี่ย มันไปเตาะความดันหมดโลด ก็มาแป๋งหน้าบึ้งหน้าบูดหน้าเบี้ยว โอ้ ผ่ออย่างโง่โศกเลยนะ มาซ้ำ สถานการณ์ซ้ำได้คิงขึ้นมานะ ข้อสุดท้ายเนี่ย ข้อตี้ 30 มิตรภาพจะสิ้นสุดถ้าหยุดแบ่งปัน เออ แต๊กั๋นเนาะ แบ่งปันไปเต๊อะ ศรัทธาญาติโยมนะ เปิ้นตุ๊กข์ไร้เข็ญใจ๋ก็แบ่งปันของกิ๋นของหว่าก้านี่ แบ่งปันไป แต่ขอหื้อโจคดีมีอายุยั่งยืน ในวันนี้เป๋นวันหื้อมีความสุขนะ จบลงไปเน่อศรัทธา ขอบคุณป้อหลวงสุเมธ อินตะแก้วนะ ป้อหลวง อดีตป้อหลวงนะ สองสามสมัยกั๋นเน่อ เปิ้นได้ส่งมา ก็เดี๋ยวจะเอาตุ๊ลุงทามาอู้อำกำก่อน ตุ๊ลุงทานี่เปิ้นจะอู้เรื่องอันเดียวกะ เรื่องเก่ากอง วันเก่ากองกา เกี่ยวกับก๋านกิ๋นก๋านตานเนี่ยเด้อนะ เกี่ยวกับงานศพงานสากเนี่ยนะ แต่ช่วงนี้ตุ๊ลุงก็จะได้หยอบยั้งหื้อกั๋นเนาะ เนาะ หยอบยั้งก่อน พักเบรกก่อนเนาะ ก็เดี๋ยวมาปะกั๋นในชั่วโมงตี้สองกั๋นต่อไป เจริญปอนกั๋นเน่อ เดี๋ยว เพลงมันดัง เดี๋ยว เออ เพลงนี่ก็ คอมนี่ก็ สันเดก็ลึกเหมือนกั๋นนะ เออ ดังแล้ว ดังแล้ว เอาแล้ว ศรัทธาสาธุชนญาติโยมตังหลาย ตุ๊ลุงก็ได้พักเบรกไปกับ พักเบรกไป แล้วก็มานั่งมึนนำไปก็เจ็บหลังเจ็บแอว เตียวไปเตียวมาเหียหน่อยนึ่ง ยืดเส้นยืดสาย แล้วก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สองเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสัพเพเหระ ปกิณกะ ขอนดุงกระแจ้ง ดำเนินรายก๋านโดยตุ๊ลุงยองนะ มานั่งอู้นั่งจ๋ากั๋น ขณะนี้เป๋นเวลาอยู่ ตี 4 กับ 7 นาทีนะ ชั่วโมงตี้สองเนี่ย 4 โมงกับ 7 นาทีแล้ว บางคนก็ลุกมาตื่นมาละนะ บางคนก็หลับไหลอยู่ก็หลับไปก่อนนะ เจ๊าอยู่เน่อ ลุกมาเจ๊า เฮาออกไปตางนอกคือสีหนาวเนี่ย สีเย็นน่ะ มันสองฤดูก็นะ เมื่อเจ๊านี่หนาว ว่าเข้าไปในศาลานะ วันศีลน่ะ ปวดโทษตุ้มผ้าอยู่นะ ใส่หมวกอุ่นหน่อยๆ นี่ มันก็ยังหนาวอยู่ แต่ก็ก๋างวันนี่แดดฮ้อนเน่อ ก๋างวันนะแดดฮ้อน ใค่มันตกมาก่อนปี๋เนี่ยสักหานะ ก่อนปี๋ใหม่อะเนาะ ก็วันพูกนี้ก็ต๋ามปกติอยู่เนาะ กิจกรรมยกวัดมาบ้านเป๋นวันเสาร์นะ วันพูกนี้ก็ว่าตางนี้ไปนี่บ่ได้ไปไหนเตื้อนะ ก็ถ้าอยู่ก็จัดรายก๋านหื้อศรัทธาได้ฟังเนาะ อันขอข่าวบริการเนาะ หื้อหน่อยเนาะ มรณกรรม ก็คือพิธีฌาปนกิจศพของคุณพ่อนวล แก้วจอยจาดนะ สิริอายุเปิ้นได้ 76 ปี๋ เปิ้นเป๋นโยมบิดาของท่านพระครูปัญญาพิสุทธิ์ จรัญ แก้วจอยจาดนะ โยมปอของท่านพระครูปัญญาพิสุทธิ์เนาะ เจ้าคณะตำบลสองแคว เจ้าอาวาสวัดทุ่งท้อนะ เปิ้นจะเขินศพวันนี้แล้วอะ ศรัทธา บ่าตุ๊ลุงก็ลืมประกาศเนาะ เป๋นคืนสุดท้ายอีกอะ ปอของอันพระครูเนาะ เปิ้นก็จะได้เขินศพสู่สุสานป่าจ๊าในวันนี้ ก็คือวันตี้ 27 วันนี้นะ วันศุกร์นะ ถ้าว่าใผตี้ว่าฮู้จักมักคุ้นพ่อนวล แก้วจอยจาด อายุเปิ้น 76 ปี๋ หรือว่าในความเคารพนับถือของท่านพระครูปัญญาพิสุทธิ์ ก็ไปโลมในก๋านส่งสการเลิกซากกั๋นเน่อ จ้วยกั๋น จะไปโลมทำบุญกิ๋นตานตวยเปิ้นเนาะ เปิ้นจะปรุงศพสู่สุสานป่าจ๊าวันนี้เน่อ ก็เลยประกาศหื้อศรัทธาได้ ละแวกใก้เคียงบ้านตาบ่าอู้ก็ดี ตางไหนก็ดีนะ ไปโลมกิ๋นตานตวยเปิ้นนะ เอาละเนาะ ต๋อนนี้ไปก็จะได้นิมนต์ตุ๊ลุงทา ใช่ไหมเนี่ย ความจริงเปิ้นมีตั๋วต๋นอันเนี้ย ต้านพระครูกั๋นก้า เปิ้นจะมาอู้เรื่องอันนี้ก้า อู้เรื่องหยังตุ๊ เรื่องงานวันเก่ากอง นี่ อันนี้ตังเมตตา ตังแก่เก่าเน่อ ป้อหลวงสุเมธ อินตะแก้วฝากมา นิมนต์เลยครับ นิมนต์ อันนี้คือเหตุผลนึ่ง ตี้ตังเหนือเฮาไปถือกั๋นบ่จ้องบ่ใจ้นะ วันเสียก็คือเสียเงินเสียคำนะ คนเปิ้นบ่มีจะเอาตี้ไหนมาเลี้ยงมาดู ไปถามปู่จ๋ารย์ถามตุ๊เจ้าก็บอกว่าบ่ได้ เอาบ่ได้ ถ้าเอากำปู่จ๋ารย์ว่าเอากำตุ๊เจ้า บางต๋นตี้หันแก่ได้แก่มี มันก็ใค่หื้อเอาไว้เป๋นปี๋ ว่าก็มันได้สตางค์ ปู่จ๋ารย์ไปเป๋นปู่จ๋ารย์ก็บ่ใจ้ไปเป๋นบ่ได้ ก็ได้สตางค์อยู่ ตุ๊เจ้าไปสวดไปโยก็ได้อยู่ ก็เหมือนตี้ตุ๊ลุงว่านั่นน่ะ ใส่ต๋ามก๋ำลังของเจ้าภาพ บางผู้บางต้านว่าใส่เสี้ยงเป๋นแสน ตุ๊เจ้าเปิ้นบ่ใจ้ปักใจ้แบน คนตุ๊กข์คนยากก็ใส่น้อยนะ คนตี้เปิ้นฮ่างเปิ้นมี เป๋นเศรษฐี มีเงินแสนเงินล้าน ก็ใส่ต๋ามฐานะของตั๋วเก่า แต่ส่วนมากก๋านศพนี่มันจะเสี้ยงกับตาน ตานนี่เสี้ยงบ่เต้าใดอะ มันเสี้ยงกับกิ๋น เมื่อกองต๋ายก็เซาะหยังมาเยียะ คบเยียะกิ๋นกั๋นนะ กิ๋นกั๋นตั้งแต่เมื่อเจ๊าตี 3 ตี 4 ไป หลาบเก๊าซาเดิ็กก็ว่ากั๋นไปอะ เจ๊าฮอดเมื่อคืน เลี้ยงแถวข้าวต้ม ข้าวเกียบ ข้าวเกิบ กระเพาะปง กระเพาะป๋า และแหมอย่างตี้เพิ่มเติมขึ้นมา สมัยแต่ก่อนเจ๋นป้อมาแม่ก็บ่ใจ้มีหงสตางค์ ก็คนฮ่างคนมี คนร่ำคนรวยอะ เปิ้นจะเอาสตางค์มายัดในก้านกล้วยพ่อง ยัดในมะนาวพ่อง หง ต๋อนไปป่าเหี่ยว สาเหตุก็เพราะป่าเหี่ยวมันอุก คือคนจ้วยกั๋นตี้กั๋นอันนี้ไปนะ แล้วก็ทำทานไปในตั๋ว แต่เดี๋ยวนี้ว่าคนตุ๊กข์คนยาก หงมะนาวซื้อเหรียญปวยทานกั๋นมา ขายปอไปเถิงป่าเหี่ยว หัวเจ้าภาพจะมีหัว ตังกรรมการจัดงานก็จะต้องบอกละ จะต้องมีก๋องทุนเน่อ บำรุงสถานศึกษา บำรุงอนามัย รพ.สต. บำรุง ชลบ. บำรุงแม่ หื้อแม่บ้าน มอบหื้อวัด มอบหื้ออันนั้นอันนี้ ถ้ายังมีก็ซองนึ่งก็ 300 500 10 องค์กร ก็ล่อเข้าไป 3,000 5,000 แล้ว มันเคือกั๋น ใหม่ๆ ก็คนเปิ้นร่ำเปิ้นรวย ไปหันเปิ้นเนี่ยก็เฮียนกั๋น เฮียนกั๋น เลยก๋ายเป๋นประเพณีตี้ผิดๆ ไปเนี่ยนะ ไปปอมีก๋านชิงโชคตวย ชิงโชคจะได้หงมะนาวมีอายุคนต๋ายติดตวย สมัยแต่ก่อนนี่มี บ่าเดี่ยวนี้มีหากู้ศพอะ สมมุติอายุ 80 ก็เขียน 80 ใส่ ใผเก็บได้ก็เอาไปคืนเงิน มันเฮียนกั๋น อันนี้รายจ่ายมันก็เลยเพิ่ม ต้านตังหลาย เพราะฉะนั้นก๋านจัดก๋านจัดงานนานาต่างๆ เนี่ย ถ้าหากว่าคนในชุมชนกรรมก๋านเฮามาอู้มาปรึกษาหารือกั๋น จัดกั๋นแบบง่ายๆ เนาะ ตังมันบ่เหมือนงานอย่างอื่นนะ งานศพนะ อย่างงานกิ๋นแขกแต่งงานขึ้นเฮือนใหม่นี่เป๋นงานได้จัดได้เตรียม แต่ว่างานศพเนี่ยเป๋นงานตี้บ่ได้เตรียมเนื้อเตรียมตั๋วเนาะ บางผู้บางต้านเปิ้นก็บ่ใจ้มีเงินมีคำ ช่วงตี้ก่อนจะต๋ายนี่ก็ยาตั๋วเก่านะ ไปหาหมดหาหมอ จ่ายก้ายุกก้ายา โฮงบาลก้าขบก้ากิ๋นเสี้ยงไปเต้าใดเฮาก็บ่ฮู้กับเปิ้น พอเปิ้นต๋ายปุ๊บเนี่ย จาวบ้านเฮาก็จะต้องถามก่อน แล้วก็เจ้าภาพก็จะต้อง จะไปอายนะ กั๋วเลี้ยงบ่เหลือเกือบ่อิ่ม อายหื้อเปิ้นก็จะอั้นจะ สุดท้ายก็คนต๋ายขายคนเป๋น จบลงไป ตุ๊ลุงทา โอ้ สุมาเนี่ย ความจริงเปิ้นเป๋นพระครูกั๋นนะ อันนี้เป๋นข้อคิดเน่อ ศรัทธางานศพงานสากน่าจะไปเขิกไปเฮนกั๋น ยิ่งบ่าเดี่ยวนี้น้ำมันขาดแคลน เอาแต่ได้เน่อ ขอเปิ้นมากิ๋นมาตานตวยก็เอานะ ไปเอิกก็เลิกล้ำไป เหมือนกับต้านพระครูเปิ้นว่าไปเนี่ยนะ โอ้ ก็แต๊กะ อันนี้เป๋นคติธรรมจะดีนะเนี่ยนะ ศรัทธาญาติโยม เปิ้นมาอู้นี่นะ คนต๋ายขายคนเป๋นเนี่ยนะ เปิ้นรวยพ่องก็บ่เป๋นสังอะ มีทรัพย์สมบัตินักเองนะ ลูกหลานเปิ้นหลายเองเนาะ แต่ว่ากับจับคนบ่มีนี่กะเนาะ ก็อินดูเปิ้นเนาะ ขอบคุณเน่อ ตังป้อหลวงสุเมธ อินตะแก้ว จากสันกำแพง ส่งมาเนาะ อันดับต่อไปจะเอาเนมกำกั๋นเน่อ วันนั้นได้ยินสามเณรเอาหลักว่ากำอะ เอ๊ะ เหล้ายังมาจิ้มไว้นะ เหล้าเก็ม เป๋นจาใด ลองฟังก่อนเน่อ วารุณิทูลกะชาดกนี่ เหล้าเค็ม มันเป๋นจาหื้อ ลองฟังก่อนเน่อ ศรัทธาเน่อ ณ เชตวันวิหาร พระพุทธเจ้าตรัสชาดกเรื่องนี้ เปื้อจี้หื้อหันโต้ษของความโง่เขลา ดังผู้ตี้เทเก๋อใส่เหล้า ความว่าในอดีตเน่อ พระตถาคตของเฮาเนี่ยเสวยพระชาติเป๋นเศรษฐีในตระกูลป้อก๊า ดู พระพุทธเจ้านี่เป๋นหมด ศรัทธาญาติโยม สัตว์สิงห์หิ่งห้อยเปิ้นก็เป๋นหมด พญามดงามเปิ้นก็เป๋นนะ อ้าว แล้วก็เป๋นตระกูลป้อก๊า เศรษฐีในตระกูลป้อก๊า และมีผู้ปรุงสุราว่ะ ผู้ปรุงสุรา โอ้ มันจับพริกจับเก๋อ โห มันหมดอันนั้นกะ ลูกศิษย์อาศัยอยู่ใก้บริเวณนั้นเนาะ ลูกศิษย์ของอันอาจ๋ารย์น่ะ อยู่มาวันนึ่งเนาะ ลูกก๊าคนนึ่งเอาเก๋อไปแก๋มเหล้า เอาเก๋อไปแก๋มเหล้า มันจะหัวกั๋นเนาะ เอาเก๋อไปแก๋มเหล้า ลูกศิษย์คนนั้นเข้าใจ๋ผิดกะ ความปรารถนาดีเป๋นความประสงค์ร้าย เฮ้ เปิ้นจะเอาเก๋อกับอาจ๋ารย์ เหล้าเฮาถ้าจ๋างไปใหญ่ มันจะเหล้าของมันแหละ เหล้าถ้าจ๋างไป เอาเก๋อไปเทลงในสุรา ปุถะปุถะ ทำหื้อสุราเนี่ยเสียหายหมดว่ะ เออ นา นักเลงเหล้ามา นักเลงเหล้ามาแปะก็มี ซื่อก็มีก่ะ เหล้านี่เหมือนหวาว่ะ มาเก็ม เออ แล้วมันก็เมากั๋นเนี่ย กิ๋นเข้า เก็มอยู่ใส่อย่าปูดอ่ะ ในกาลต่อมาเน่อ ศรัทธา ศิษย์ในครั้งนั้นก็คือตี้ผู้ตี้เทละ เทเกลือใส่เหล้านะ ก็คือในกาลบัดนี้วะนะ ส่วนคนปรุงสุรา ไอ้อือ คนปรุงสุรา อือ คือพระโกณฑัญญะวะ ส่วนเศรษฐีนั่นก็คือองค์ตถาคต ข้อคิดเรื่องนี้เปิ้นว่า คนโง่ย่อมทำให้สิ่งที่เจริญพินาศ พินาศโดยง่าย ก็พินาศได้กับเหล้า เมื่อกี้นี่จับผิกจับเกลือจะดีเนาะ อะไรเปิ้น หันคนนั้นเปิ้นเอาเหล้า เอาเกลือมากับแก้มเหล้า เฮ้ เหล้านี่จะจางบ่จายเนาะ เอาน้ำเลิงนะลงนะ น้ำเลิง อันนี้ วานรเฝ้าอุทาน วานรก็คือวอกนะ ศรัทธาเน่อ ลิงวอก วานร วอกกางนางนีนี่นะ อลมัททูสกชาดกนะ ก็ ณ เชตวันวิหารนั่นแหละ พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้เปื้อเตื๋อนสติผู้ดูแลสวนเน่อ เตือนหื้อลูกจาย หื้อลูกจายซึ่งยังเด็กดูแลต้นไม้ดอกไม้หื้อเรียบร้อยแทนนะ ความว่าในอดีตพระเจ้าพรหมทัต เปิ้นเป๋นพระราชาผู้ครองเมืองปาราณสี ก็จัดงานรื่นเริงเน่อ ยาวนานเถิง 7 สัปดาห์ว่าดู มีหั้นหมด บ่ว่าเป๋นมวย เป๋นย้อนยุค อีเก้น่ะเนาะ ปะโต้ มันเป๋นงานรื่นเริงยาวนานเถิง 7 สัปดาห์ 3 สัปดาห์ นายอุทยานเนี่ยเปิ้นเฝ้าสวนอุทยานเนาะ นายอุทยาน นายเฝ้าสวนอุทยานนี่ก็ดูมาใค่ไปแอ่วแต๊เน่อ ใค่ไปแอ่วแต๊เน่อ ฟังเสียงก็มอทึดๆ ได้ยินเปิ้นพากย์หนังอยู่ ก่อนนี่ว่านะ ผมว่าใช่เนาะ ว่าขาวว่าเฮาอยู่พี้ได้ยินเปิ้นพากย์หนังอยู่ไอ้น่ะ นายอุทยานนี่เมื่อได้ยินข่าวอั้นแล้วก็ทำหื้ออยากจะไปเที่ยวพ่อง ไปแอ่วพ่อง จึงไหว้วานหื้อฝูงลิงว่ะ ฝูงวานรน่ะ จ้วยหดน้ำต้นไม้แตนวันนึ่งเน่อ ไอ้นะ ส่วนข้านี่จะไปแอ่วงานสักคืนสักวันก่อน อย่า นะ แต่วานรนี่มันบ่ฮู้ความ มันบ่ฮู้ความ เอาแต่หลิ้นจุนน้ำ มันเปิดก๊อกอะ จุนน้ำท่วมแปงไปต่างๆ ว่าดู เสียหายหมด อุทยานถึงกับก๋านพินาศเลยนะ พระตถาคตนั้นเปิ้นก็เกิดมาเป๋นบัณฑิตผ่านมาว่ะนะ หันจึงปรารภว่า จะทำงานสิ่งใดควรใจ๊คนตี้ถูกกับงาน อันนี้ใจ๊ลิงเฝ้าอันเนี้ยนะ ในกาลต่อมาพญาวานรนั้นก็คือบุตรผู้ดูแลสวน ส่วนบัณฑิตนั้นก็คือองค์ตถาคตนี่ ข้อคิดเรื่องนี้เปิ้นบอกว่า ผู้มีปัญญาย่อมมอบหมายหน้าตี้หื้อเหมาะสมกับบุคคลนั้นๆ จบ ศรัทธาญาติโยม อันนี้ก็นิทานกล่อมๆ ป้อมนต์สักเท่าใดนะ เหล้าจิม หันไปกิ๋นเหล้าเกลือกับ ถอกเกลือใส่ เอา มีแถมอยู่ ศรัทธาญาติโยมตังหลาย นะ เวลาตกลงก็ตึงนักอยู่เนาะ มีแถมเรื่องนึ่ง อันนี้เรื่องยาวเน่อ ศรัทธาเน่อ เรื่องมาในชาดกเหมือนกั๋นนะ นิทงนิทาน สู่จู้กั๋นฟัง ศรัทธา มีเรื่องมาว่าคราวนึ่งนี่ เฮือสำเภานี่ มันแตกทะเล ศรัทธา นะ เรื่องอันเดียวว่าเรื่องก่อนนะ พระทารุจีระยะ จิริยะนะ เถระ เป๋นพราหมณ์ แต่ไปเฝ้าพระพุทธเจ้านะ จะไปเฝ้าพระพุทธเจ้า ก็มีเรื่องมาว่าคราวนึ่งนี่ เดินตางไปเถิงก๋างทะเลก็เฮือสำเภาแตก เฮือมันแตก โอ้ ปรากฏว่าบุรุษคนนึ่งน่ะ เกาะแผ่นกระดานนะ เกาะแผ่นกระดานคือเอาได้ไม้ก็ลอยไปนะ ลอยไปต๋าม ลอยต๋ามไม้กระดานไป แล้วไปปะนะ ไปเถิงอันตาเฮอแห่งนึ่งเนาะ ไปเถิงตาเฮอแห่งนึ่ง แต่บ่มีผ้านุ่งอะนะ ไปปะตี้เกาะเกาะนึ่ง บ่มีผ้าห่มผ้านุ่งหยังสักอย่าง เตียวหล่นจ๋นหล่นจ๋นไป เขาก็ขึ้นจากแม่น้ำแล้วก็ไปเก็บเอากิ่งไม้ก้าอันแห้ง เป๋นใบไม้ก้า เอามาห้อยๆ กั๋น เป๋นนุ่งอะ เอามาถักๆ แล้วก็นุ่งแตนผ้าห่มอะ แล้วก็เดินไปเอากระเบื้อง กระเบื้องตี้ศาลเจ้า ถือไปตี้บ้านตาเฮอนะ บ้านตาเฮอ พวกคนอื่นน่ะ จาวบ้านจาวจองก็มาหันใส่ก็บ่ไห้บ่หุยไว้ๆ นั่นแหละ ก็หันว่า โอ้ เข้าใจ๋ว่า โอ้ อันนี้เป๋นพระอรหันต์แล้วเนี่ยนะ เป๋นพระอรหันต์น่ะ จึงมาเคารพกราบไหว้ เอาข้าวน้ำโภชนะอาหาร ข้าวตุ้มข้าวหนมมา เอามาถวายอะนะ เอามาหื้อเปิ้นอะ อะหยังเป๋นต้นเนาะ โดยความเคารพนับถือว่า จาวบ้านจาวจองหาว่าเป๋นผู้วิเศษเอกอะ เขาก็จึงกึ๊ดว่าพวกนี้นะ หันเฮาเป๋น เข้าใจ๋ว่าเฮานี่เป๋นผู้วิเศษแล้วนะ โดยตี้ว่าเฮาห่มผ้า ห่มผิดเขา ห่มผิดเขาคือว่านุ่งอันกาบไม้อีกอะ ใบไม้อีกอะ เขาก็หาว่าหันว่าเฮาเป๋นผู้วิเศษนี่เนาะ ปอกึ๊ดได้อย่างนี้แล้วนะ ก็นุ่งห่มผ้าอย่างอั้นตลอดไป เปิ้นเอาผ้ามาหื้อนุ่งก็บ่นุ่ง เนี่ย เอาผ้า จาวบ้านเอาผ้าน้ำมาถวายก็บ่นุ่ง ต่อไป ต่อมาเมื่อว่าได้ยินข่าวจาวบ้านนะ ได้ยินข่าวจาวบ้านเขาเรียกเขาว่าพระอรหันต์ พระอรหันต์ อรหันต์นี่กะ เขาก็เลยเข้าใจ๋ว่าเป๋นพระอรหันต์แต๊นะ โอ้ เป๋นว่าเฮานี่บ่ใจ้ธรรมดาแล้วนี่นะ เฮาเป๋นพระอรหันต์ตาแล้วนะ ก็ภูมิใจ๋ในตั๋วเก่าอะนะ ทะนงตั๋วว่าเป๋นพระอรหันต์แต๊อีกอะ แล้วอยู่ตี้ตาเฮือนตลอดกาลนาน นี่ ต่อมาเน่อ ต่อมาเน่อ ต่อมาเนี่ย ศรัทธาญาติโยมตังหลาย ภายหลัง ต่อมาภายหลังจึงมีพรหม มีพรหมองค์นึ่งเนี่ย พรหมนี่เปิ้นอยู่บุ้น บุ้นวงสวรรค์บุ้น ซึ่งได้เป๋นเปินพระภิกษุเหมือนกั๋นว่า ในสมัยครั้งพระพุทธ ครั้งศาสนาของพระกัสสปะพุทธเจ้าปู๊น หลายจาติละนะ ก็มาเล็งหันนะ เล็งหันจึงลงมาเนาะ ลงจากพรหมโลก มายืนอยู่บนอากาศหั้นว่านะ บอกว่า นี่แน่ พระพาหิยะ พระพาหิยะ นี่นะ เวลาเนี่ย พระพุทธเจ้าเนี่ยบังเกิดขึ้นแล้วในโลกเนี่ย เปิ้นเป๋นพระอรหันต์เนาะ ผู้เป๋นพระสัมมาสัมพุทธเจ้า เปิ้นประทับอยู่ตี้พระเชตวันกรุงสาวัตถีปู้นเนาะ นะ อันอยู่ทิศ ตางทิศอุดรปู้นนะ เนี่ยนะ เธอบ่เป๋นอรหันต์นะ เธอบ่ใจ้เป๋นอรหันต์นะ จาวบ้านเปิ้นอุปถิเปิ้นแต่งตั้งได้นะ แต่จะไปเข้าใจ๋ว่าเป๋นอรหันต์เนาะ นะ เธอจุ่งเดินตางไปเฝ้าพระพุทธเจ้าเถิด เนี่ย พระพรหมเนี่ยเปิ้นเป๋นเจ้าหมู่เปิ้น สมัยเป๋นตุ๊เจ้า ในครั้งปู๊นพระเจ้ากัสสปะหลายจาติละ พาหิยะได้ฟังเสียงก้องบนอากาศดังนั้นแล้วเนาะ แหงนหน้าผ่อขึ้นผ่อดู ว่า โอ้ ถามว่า นั้นใผอะ อันนี้เป๋นใผ ฮะ เตวดากะ เป๋นใผ ท่านเป๋นใผ พรหมก็ตอบว่า เฮานี่ก็คือมหาพรหมเนาะ เป๋นมหาพรหมแล้ว แล้วก็เล่าเรื่องเบื้องหลังครั้งบวชกั๋นใน ครั้งบวชเป๋นอันพระตวยกั๋นหื้อฟังเนาะ เมื่อพาหิยะได้ฟังก็เจื้อเลยนะ เออ อั้นกะนะ แล้วก็จึงลาจาวบ้าน ลาจาวบ้าน แล้วก็ออกเดินตางไปทิศ ไปเฝ้าพระพุทธเจ้าเนาะ เออ ซึ่งก็อยู่ไก๋อะ เปิ้นอยู่ไก๋ เถิง 120 โยชน์อะดู โยชน์ไหน 16 กิโลอะหลวง 120 โยชน์เป๋นหื้อล่ะนะ แต่ เนี่ย เปิ้นมีแต่นะ เตวดาบันดาลย่นเวลา ย่นหนตางเข้าหากั๋น เดินตางไปเพียงวันเดียว แน่ พอเถิงวันเดียวเลยนะ เหลือเหาะไงอะ เวลาเขาเข้าไปเถิงตี้นั้นเป๋นเวลาเจ๊าพอดีนะ พระพุทธเจ้าเปิ้นจะเข้าไปบิณฑบาตว่ะ นะ พระเจ้าจะได้เสด็จไปบิณฑบาต เขาก็ไปหมอบหมอบคลานคลานน่ะ จึงไปเข้าไป เข้าเฝ้าพระพุทธเจ้า ไปปะแล้วก็กราบตี้ติดตี้เต้านะ กราบบาทพระบาทพระพุทธเจ้า แล้วขอเต๊อะ ขอพระพุทธเจ้าเตสนาธรรมฟังกำเต๊อะนะ ขอเตสน์ธรรมหื้อฟังกำเต๊อะว่า พระพุทธเจ้าก็ตรัสห้ามเถิงสองครั้งนะ โอ้ บ่ใจ้เวลาฟังเต๊อะนะ บ่ใจ้กาลเวลาฟังเต๊อะ บ่ใจ้ว่าฟังธรรมต๋ามก๋าลเต๊อะ เวลานี้บาทกั๋นเต๊อะเอกอะนะ เอา ว่าอย่างนั้นเถิงสองเตื้อสามเตื้อ ครั้งตี้สามก็ขอแถมว่านะ ว่าเวลานั้นก็บ่ใจ้เวลาแสดงธรรม ก็เลยแต่ว่า เมื่อเขาทูลขอครั้งตี้สามนะ ขออ้อนวอน ขอเป๋นครั้งตี้สาม พระพุทธเจ้าก็เลยแสดงธรรมหื้อฟังนะ แสดงธรรมหื้อฟัง ปอเขาได้ฟังธรรมแล้วก็สำเร็จเป๋นอรหันต์ เป๋นพระอรหันตาได้แหละ พร้อมด้วย เปิ้นว่าอภิ นะ แล้วก็ทูลขอบรรพชานะ ขอบวชนะ ขอบวชเป๋นตุ๊เป๋นเณรในกำเดียวนะ แต่บ่ได้บรรพชา เพราะยังบ่มีบาตรและจีวรว่ะ เออ เธอยังบ่มีบาตร ไปเซาะหาเจ้าภาพมาไป เอกอะ ไปเซาะหาบาตรกับจีวรมาก่อน เอกอะ ว่าอย่างอั้นแล้วพระพุทธเจ้า เปิ้นก็ไปบิณฑบาตต่อ พาหิยะก็เลยเดินตางมา โดยเหตุตี้ว่า จาติก่อนๆ โน้นนี่ ต้านบ่เกยได้ตานบาตร บ่เกยได้ตานจีวร หื้อแก่พระภิกษุองค์ใดองค์นึ่งนะ จึงทูลลาไปเซาะหาแสวงหาบาตรและจีวรว่ะ ไปเซาะหาเจ้าภาพพ่อง เออ เดินตางไป เวลานั้นไปเถิงตี้ก๋างตุงว่ะ ถูกแม่โคนะ ขวิดต๋ายเหียตี้หั้น โอ้ นั่นแหละ เปิ้นว่าบาปมาเมื่อลุน บุญมาเมื่อหล้า กรรมเหยปามาจ่องจัก พาหิยะก็เลยต๋ายก๋างตุงนานะดู นะ บุญมีแต่กรรมมาบังแต๊ๆ จะได้บวชอยู่หั้นแหละ มันแน่ มันมีอันเป๋นไปนะ ศรัทธาญาติโยม เวลามารน่ะนะ มารหรือว่าเปิ้นจะทั้งคุณงามคุณ มารมันจะมาขัดขวางดู อย่างตี้ลุงเกยเล่าหื้อฟังศรัทธา ขนาดว่าขี่รถน่ะ เป๋นนาคแล้วนะ เปิ้นแห่ไปรอบบ้านรอบเมืองอะ เปิ้นนั่งเก้าอี้อยู่ใต้รถปิกอัพเนาะ รถกระบะเอกอะ มาเถิงหน้าโบสถ์แล้ว อย่างยายลุงมันขึ้นแป๊ดอย่างใด มาลุงแป๊ดแล้ว โบสถ์ โอ้ แบบว่าเอาอันหัวลุงไปน็อกกับสะตาย ต๋ายไปว่า บ่ได้ขึ้นโบสถ์สักครั้งเนี่ย บุญมีแต่กรรมมาบัง บุญบ่เถิงผ้าเหลืองเนาะ อันนี้นะ เหมือนพาหิยะก็เหมือนกั๋นนะ บุญบ่เถิงผ้าเหลืองสักกำเนี่ย ถูกโคขวิดต๋ายไปเหียน่ะ ก๋างตุงนาแหละ เวลาพระพุทธเจ้าเสด็จกลับมาก็มาจากบิณฑบาตนะ ก็มาปะหันศพของพาหิยะนะ ก็ตรัสสั่งหื้อพระภิกษุตังหลาย นำเอาศพไปเผา นี่ แล้วก็เอาเก็บเอาอัฐิ อัฐิก็คือกระดูกธาตุของต้าน ไปบรรจุไว้ในพระเจดีย์ว่ะนะ ทรงยกย่องว่าเป๋นพระเถระองค์นึ่ง ผู้ตี้สำเร็จเร็วพลัน แน่ เปิ้นเตสน์ก่อนไปบิณฑบาต ก็เลยได้อันเป๋นพระอรหันต์น่ะนะ แล้วเปิ้นมีตี้มาตี้ไปเนาะ ศรัทธาญาติโยมตังหลาย มีตี้มาตี้ไป เรื่องนี้ในกัมภีร์เปิ้นเล่าหื้อฟังว่า แม่โคต๋นนั้นก็บ่ใจ้แม่โคธรรมดา มันเป๋นนางยักษิณี ซึ่งจองกรรมจองเวรกั๋นมาหลายภพหลายจาติ ดู เฮีย ศรัทธา มันเป๋นนางยักษ์อะ แถลงก๋ายมาเป๋นโค เป๋นแม่โง ในเมื่อจาติก่อนนี่ก็จ๋ำแรงว่า คือจาติก่อนๆ โน้นนะ นางยักษิณีนี่เกิดเป๋นอันแม่ญิงแพศยาว่ะนะ ก็คือมันบ่ดีอะนะ ถูกพระกุมารสองพระองค์ฆ่าเสียในสวนอุทยานว่ะ พระอุทยานว่าหั้น ก็คือพาหิยะน่ะ ก่อนนั้นเปิ้นเกิดมาเป๋นพระราชกุมารน่ะเนาะ เวลาจะต๋ายน่ะ ญิงแพศยาน่ะก็เลยจองเวรจองกรรมไว้ว่ะนะ ข้าเกิดมาจาติหน้าจะจองล้างจองผลาญจองเวรไปทุกภพทุกชาติ เอ้ย อันเนี้ยเปิ้นว่านะ มันมีกรรมมีเวรนะ ศรัทธา กั๋นจะตานหยังก็ โอ้ ตานไปหาเจ้ากรรมนายเวรบ่เน่อนะ เจ้ากรรมนายเวรนี่มีหลายอย่าง มาในภูตผีปีศาจก็มี สัตว์สิ่งหิ่งห้อย จักเข็บแมงป่องนี่แม่นหมดอะนะ เจ้ากรรมนายเวรเฮานะ เปิ้นว่าครูบาว่านี่ แม้แต่คนก็เหมือนกั๋นนะ ศรัทธาเนี่ย มัน ทำบ่ดีบ่ฮ้ายกับเฮานะ พยาบาทปองร้ายเฮานี่ ข่มเหงเต๊กๆ อันนี้ก็คือเจ้ากรรมนายเวรเหมือนกั๋นนะ หญิงนั้นก็คือมาเกิดเป๋นนางยักษิณีนะ คือนางหญิงแพศยานั่นแล้ว โดนฆ่าโดยพระราชกุมาร พระราชกุมารก็คือพาหิยะนะ ตี้จะบวชแล้วบ่ได้บวชสักกำน่ะ พระราชกุมารก็ได้เกิดมาเป๋น เปิ้นว่าหญิงผู้นั้นก็เกิดมาเป๋นยักษิณี พระราชกุมารนั้นก็ได้มาเกิดเป๋นหยัง เป๋นพระเจ้าปุกกุสาธิราชนะ เวลาจะทรงบรรพชาก็ถูกนางยักษิณีจำแลงเป๋นแม่โคขวิดต๋ายไปเนี่ย อีกองค์นึ่งก็คือพระพาหิยะ ก็คือกูน่ะ สองกูน่ะนะ ได้ต๋ายตวยกั๋นไป จบแล้ว ศรัทธาญาติโยม จบลงไปนะ พาหิยะ เป๋นนิทานธรรมเน่อ ศรัทธา มาเล่าสู่จู้กั๋นฟังไปเนาะ ศรัทธา บางทีก็เป๋นนิทานพ่อง บางทีก็เป๋นธรรม อ่านธรรมหื้อศรัทธาได้ฟังพ่อง เตื้อก็สาธโว สุดเตื้อก็ ณ โอกาสบัดนี้ ต๋ามแบบฉบับตุ๊ลุงเนาะ เตื้อก็เอาของเปิ้นมาว่าพ่อง เอาในอินเทอร์เน็ตพ่องเอกอะ เอาวันเก่ากองพ่องก้า สักวันเดี๋ยวเอาวันเก่ากองของป้อหลวงสุเมธมาแหมกำเน่อ เปิ้นแป๋งมาหื้อนะ วันเก่ากองลองปื้นอย่างนี้นะ มีนักศรัทธาญาติโยมเนาะ ตังแม่เดือนเพ็ญก็ส่งมาเองกะ ก็เอามาเผยแผ่ศรัทธาได้ฟัง แก้ง่อมแก้เหงาไป แต่เปิ้นนี่หาได้ฟังกั๋นหมดอะนะ แต่อย่างเฮาตังหลายนี่ก็หลวงเอ้ย ต๋าสีต๋าสาเนี่ย เฮาฟังกับวิทยุ เฮาบ่ใจ้มีอินเทอร์เน็ตอะเนาะ ก็ฟังตุ๊ลุงเอามาเผยแผ่แถมกำอย่างนี้นะ อันนั้นก็เมื่อมีเวลาก็เล่าสู่จู้กั๋นฟังไป วันพูกนี่ก็จะเป๋นวันเสาร์นะ ตุ๊ลุงก็จะทำกิจกรรมยกวัดมาบ้านกั๋นต่อไป หลายวันแล้วเนาะ หลายเสาร์แล้วบ่ได้ว่า พูกได้เอาไว้กำเนาะ ต๋อนนี้ไปตุ๊ลุงก็จะอันประกาศข่าวสารงานบุญหื้อครูบาอาจ๋ารย์สักเล็กสักน้อยเน่อ ศรัทธาญาติโยมตังหลายเนาะ ก็ในวันตี้ มันมีในเน็ตก็มีนะ ศรัทธา ถ่ายเอามา ก็อัน ในวันตี้ 31 นี่กำเน่อ ศรัทธาเน่อ 31 มีนา แล้วก็ 1 เมษานี่ก็ตี้งานสรงน้ำพระธาตุ สรงน้ำพระธาตุตี้ไหน ปู๊น ตี้วัดสันเหมิงเน่อ วัดสันเหมิง ตำบลหนองล่อง อำเภอเวียงหนองล่อง ในเมตตาธรรม อาจ๋ารย์ต้านพระครู ต้านพระอธิการเนาะ ต้านพระอธิการ อิทธิกรเน่อ เตปิโยเขานี่ เปิ้นจะมีงานสรงน้ำพระธาตุเจดีย์ พบโชคทวีศรีสันเหมิงอี้นะ ในวันตี้ 31 นั้นก็เป๋นวันห้างวันดาเน่อ เป๋นวันห้างวันดา เมื่อคืนเปิ้นจะมีมวยด้วยบ่ดู ไปผ่อมวยแล้ว ตี้วัดสันเหมิงเน่อ แต่วันตี้ 1 นั้นก็จะเป๋นวัน อันนี้ก็วันตี้ 1 นั้นจะเป๋นวันงาน วันงานนั้นก็จะมีซอหื้อฟังตวยเนาะ ต๋อนเจ๊าเปิ้นก็จะมีก๋านทำบุญตักบาตรนี่กะ แล้วก็กิ๋นข้าวงาย แล้วก็โฮวัดโฮวาก็แห่กั๋นเข้ามานี่นะ เหมือนกับกู้ปี๋กู้ปี๋ตี้ผ่านมาเนาะ เปิ้นมีซอหื้อฟังตวยเน่อ ใผจะไปฮับสังกาอี้นะ ก็เจิญกั๋นได้เน่อ ใผจะไปฮับสังชุดละ 300 สามเณรเอาหลักเปิ้นก็ตึงประกาศเนาะ ตึงวันตึงวัน ก็ไปกิ๋นไปตานกั๋นเน่อ 31 มีนา แล้วก็ 1 เมษาเน่อ งานสรงน้ำพระธาตุประจ๋ำปี๋ พบโชคทวีศรีสันเหมิงเน่อ ตี้วัด วัดสันเหมิงกั๋นต่อไปเนาะ เอา แถมงานนึ่งก็คือเป๋นงานอันนี้เน่อ ศรัทธา งานสืบจะต๋า เปิดอันสถานี เปิดป้ายสถานีตาน ห้องส่งสถานีหลายอย่างเน่อ ตี้วัดบรรพตสถิต สถานีวัดบรรพตสถิต ลำปางปู้นนะ ในวันตี้ 25 เมษาปู้นกั๋นเน่อ 25 เมษา คณะพระสงฆ์ตี้เปิ้นออกรายก๋านก็เปิ้นก็จะไปร่วมทำกิจกรรม จะนำเอาสิ่งละอันพันละน้อย แต่ละรูปแต่ละต๋นมา บางทีก็จะเป๋นกระเช้าแบนพ่องก้า แน่ หม้อหุงข้าวไฟฟ้า กระติกน้ำฮ้อน กำสังกะยัน แล้วแต่เปิ้นน่ะนะ เปิ้นจะเอาของขวัญของกำนัล เป๋นสมนาคุณกับศรัทธาตี้เปิ้นฟังรายก๋านนี่ก่ะเนาะ ฉะนั้นวันตี้ 25 นี่ก็เปิ้นจะมีสืบจะต๋าส่วงต๋อนเจ๊าเนาะ ต่อไปเปิ้นก็จะมีก๋านสระเกล้าดำโหครูบาอาจ๋ารย์ พระสงฆ์เถระตี้เปิ้นออกรายก๋านก็ดี บ่ออกรายก๋านก็ดี ก็จะมาจุมาโฮมกั๋นน่ะนะ ศรัทธา โดยมีเมตตาธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรม ประธานเขินสีขาว เปิ้นก็จะไปเป๋นเก๊าเป๋นกั๋นพร้อมกับครูบาอาจ๋ารย์เนาะ หลาย ตึงว่า ตึงปู๊นอะ ตึงเวียงป่าเป้า ตึงลำปาง ตึงเจียง ละปูนเนี่ยนะ ไปกั๋นหมด ตี้วัดบรรพตสถิตเน่อ ไปฮ่วมกิ๋นฮ่วมตานกั๋น ไปสืบจะต๋าหลวงกั๋น สืบจะต๋าหลวงกั๋นก็คือไปร่วมกิจกรรมเนาะ ร่วมกิจกรรมกั๋น ก็ตึงมีวันค่ำหมอยเต๊อะเนาะ ศรัทธาญาติโยม ศรัทธาจะเอาหยังไปเป๋นของอันกำนัลนี่เนาะ ตางอาจ๋ารย์มหาสมชาติเปิ้นจะมีสติกเกอร์หื้อนะ ติดว่าอันนี้เป๋นของใผกะ ไปร่วมสืบจะต๋ากั๋นตวย สระเกล้าดำโหครูบาอาจ๋ารย์ ปี๋ไหนก็จะจัดหื้อเตื้อนึ่งเอ้ยนะเนาะ ตี้วัดบรรพตสถิตในวันตี้ 25 เมษาปู้นเน่อ ประกาศไว้ ต่อไปก็เป๋นงานบุญ งานบุญในก๋านตี้ว่าเปิ้นจะบวชสามเณรภาคฤดูฮ้อนนะ ก็ตี้อันคณะสงฆ์ตำบลยางครามนี่ก็เปิ้นจะเอา 1 เถิง 6 เมษาเน่อ เปิ้นจะบวชกั๋นตี้วัดดอนชัย ตี้วัดตุปีเจเขานะ ธวัชชัยเขาเนี่ย คณะสงฆ์ก็คือหมายความว่าต้านเจ้าคณะตำบล เมตตาธรรมอาจ๋ารย์พระครูสถาพรพัฒนารังสี เจ้าคณะตำบลยางคราม พร้อมโดยคณะพระสงฆ์ ตำบลยางครามนี่เปิ้นปิ๊นกั๋นเนาะ ตึงไปในไปนอกนะ จัดก๋านจัดงานเนี่ยก็ โอ้ เปิ้นร่วมไม้ร่วมมือกั๋นดีนะ ก็ไปเน่อ ใผมีลูกมีเต้ามีหลานก็เอาไปบวชกั๋นได้ บวชฟรี บวชแล้วจะเฮนก็เฮนฟรีอยู่ แต่คณะสงฆ์ตี้ตำบลดอยหล่อ เขต 1 เขต 2 เขต 3 เนี่ย เปิ้นก็จะมีขึ้น ปี๋นี้ย้ายจากฐานวัดพระธาตุดอยน้อย ลงไปตางลุ่มไปก้ำเนาะ วนไปกั๋นในก้ำ วนไปตี้ปู๊น ตี้วัดดุงป่าหวายเน่อ อรัญญาวาส ในเมตตาธรรมอาจ๋ารย์พระครูวิภาสวรคุณ อาจ๋ารย์ต้านปลัดวณิชสยาม มหิทธิโก เลขา รองเจ้าคณะอำเภอเน่อ เพราะว่าเปิ้นนี่มีความพร้อม มีสามสี่แก๋งกั๋นเนาะ แต่วัดเดียวนะ เปิ้นจะมีก๋านขึ้นในวันตี้ 1 เถิงวันตี้ 7 นี่กั๋นเนาะ 7 เมษานี่นะ 1 เถิง 7 เมษา แต่บ่าเดี่ยวนี้เปิ้นส่งรายจื้อมาหื้อตุ๊ลุงนี่มี 58 คนละดู ละอ่อนตี้มาสมัครแล้วนะ ขึ้นเส้นแล้ว 58 58 แล้วก็ยังบ่นิ่งเตื้อนะ ก็จะมาเพิ่มอยู่จ้ะ ปี๋นี้นี่ก็มีหลาย แล้วก็วันตี้ 28 วันพูกนี่ก็หลวงพ่อเขาเปิ้นจะไปบวชปู๊นตี้อำเภอสบเมยแถมอะ อันนั้นก็สัก 20 ปลายนี่จ้ะ อำเภอสบเมย แล้วก็เอาละอ่อนหมู่นั้นเปิ้นมาเฮนหนังสือ เอามากระจายไปต๋ามวัดต๋ามวาเฮาเอกอะ ในอำเภอดอยหล่อ ก็เข้าโฮงเฮียนตี้วัดพระธาตุโขงขาวนี่นะ โขงขาววิทยาเนี่ย กั๋นมีโฮงเฮียนโขงขาวนี่นะ โฮงเฮียนตุ๊พระนี่นะ เมียเณรเขานี่นะ ตุ๊เจ้าเดี๋ยวนี้ตึงนักเหลือเณร อันนี้เป๋นเงาะ เป๋นอันศาสนาทายาทหน่อเน่อเจื้อไข ในตางพระพุทธศาสนาเนาะ ปาลูกปาหลานมาสู่ร่มผ้ากาสาวพัสตร์ โบสถ์ลูกโบสถ์หลานกั๋นเน่อ วันตี้ 1 นี่มีหลายตี้เน่อ 1 เมษา แล้วก็เถิงวันตี้ 7 เมษาเนาะ ตี้วัดอรัญญาวาสดงป่าหวายนะ ไปกิ๋นไปตานกั๋นเน่อ โบสถ์ฟรี แล้วก็ตี้วัดพระพุทธบาทอุดมนะ บ่อซาววานี่ หลวงพ่อเปิ้นก็ว่าจะมีวันตี้ 3 เหมือนกั๋นเนาะ 3 เมษาเน่อ อันนั้นก็มีสำนักเฮียน เปิ้นมีโฮงเฮียนตี้หั้นน่ะเนาะ โอ้ ก๋านเมืองงานตางปู้นนี่เนาะ โอ้ พระเณรเปิ้นหลาย เปิ้นอยู่จู้หั้น เปิ้นเล้งหั้นเนาะ ข้าวสารนึ่งวันนึ่ง เปิ้นเป๋นกระสอบปู้นก้า หลวงพ่อเปิ้นก็อนุเคราะห์สงเคราะห์ลูกหลานตี้เปิ้นด้อยโอกาส เอามาศึกษาฮ่ำเฮียนฟรีเนี่ย ตี้วัดพระพุทธบาทอุดมนะ บ่อซาววา ดูเหมือนจะเป๋นวันตี้ 3 นะ ได้ยินเปิ้นกล่าวอยู่ แล้วแถมวัดนึ่งก็วัดป่าปี๋นะ ป่าปี๋พระเจ้าอุ้มลิ้นนี่วันตี้ 29 กั๋นเนาะ อันนี้ก็ตางคณะชมรมสกาย สกายเชียงใหม่นะ 60 นะ ว.2 ว.8 ว.แดงนะ ตุ๊ลุงก็ประกาศหื้อเปิ้น ตุ๊ลุงก็เป๋นสมาชิก ว.2 ว.8 ก็บ่ใจ้วอไปไหนนะ สแตนด์บายไว้เลย เช็ควอปรินเตอร์อะกะนะ 60 ผู้ใหญ่นัก อันนี้นะ มีนัก เพราะตุ๊ลุงอาศัยอยู่บนดอยนี่ โอ้โห ฮับคลื่นเปิ้นได้ดี 16.5 เลยนะ ออริโอเคลียร์ วันตี้ 29 เน่อ ตี้วัดพระเจ้าอุ้มลิ้นป่าปี๋นะ ไปโฮมกิ๋นโฮมตาน โฮมโบสถ์เณรภาคร้อนตวยกั๋นนะ ตำบลสบแม่ข่า อำเภอหางดง จังหวัดเชียงใหม่ แล้วก็แถมงานนึ่งวันตี้ 25 วันตี้ 5 เนาะ 5 เมษานี่ ตี้นี่กะ ตี้สำนักปฏิบัติธรรมอำเภอดอยหล่อนี่นะ โดยเมตตาธรรมอาจารย์ท่านพระอาจารย์ไพฑูรย์ มหาลาโภ เปิ้นบวชกู้ปี๋เน่อ อันนี้ก็จะมีสัก 20 ปลาย 30 ปลายนี่กะ ดอยหล่อนี่เหมือนกั๋นนะ จะบวชวันตี้ 5 เมษาเองอะเนาะ นะ ตี้สำนักปฏิบัติธรรมอำเภอดอยหล่อ โอ้ ช่วงนี้เปิ้นก็จะบวชเณรกั๋น บวชเณรอยู่กับวัดกับวา บวชโลดก็มีเอ๊ะกะเนาะ ศรัทธาญาติโยม บวชตี้ไหนก็ไป ไปสนับสนุนกั๋นเนาะ พระเณรบ่าเดี่ยวนี้ก็เข็มไป เข็มไปนะ ก็ไปโฮมงานบุญบวชเณรภาคร้อนกั๋น แล้วก็งานต่อไปนี่ก็ วันตี้ 10 เนาะ 10 เมษานี่ดูเหมือนจะเป๋นสรงน้ำ สรงน้ำรูปเหมือนของอาจารย์พระมหาเขื่อนคำ อัตตสันโตนะ พระครูเวฬุวัณพิทักษ์ แล้วก็สรงน้ำพระธาตุโดยตี้วัดสุวรรณวิหารเน่อ ในเมตตาธรรมท่านพระครูสุวรรณศีลวิสุทธิ์นะ ท่านเจ้าคณะตำบลก็พร้อมด้วยคณะศรัทธาวัดแม่อาวสุวรรณนี่นะ วันตี้ 10 เมษาเน่อ แล้วก็วันตี้ 12 วันตี้ 12 เมษานี่ก็วันกตัญญูหลวงปู่ครูบาอินทร์ เปิ้นก็จัดกู้ปี๋เน่อ ตี้วัดใหม่หนองหอยนะ วัดใหม่หนองหอยตั้งอยู่ในตำบลนครเจดีย์ สุมาเน่อ บ่ใจ้ว่าตำบลนครเจดีย์เน่อ ตี้วัดสุวรรณวิหาร ตำบลนครเจดีย์ แต่ก็อันวัดใหม่หนองหอยนี่ตำบลสันติสุขนะ อำเภอดอยหล่อไป โดยเมตตาธรรมอาจารย์พระครูสังวรยติกิจนะ เปิ้นก็จะมีขึ้นในวันตี้ 12 เมษาเน่อ 12 เมษา แล้วก็พระเณรตังหลายก็จะไปแจกทุนกั๋นตี้หั้นน่ะ ตี้โบสถ์เณรภาคร้อนนะ กั๋นใผอยู่ต่อก็เฮนต่อเองอะ ตี้วัดใหม่หนองหอย ในวันตี้ 12 เมษา 13 เมษาก็ตี้วัด กลป. กลป. ก็คือวัดอัมพวัน ในเมตตาธรรมอาจารย์พระครูวิสิทธิ์รัตนธาดา ตี้วัด ตี้ใก้ๆ กับพุทธมณฑลน่ะนะ ศรัทธา เปิ้นสืบจะต๋าหลวงสรงน้ำพระธาตุเน่อ วันตี้ 13 วันจักขานลองปอดีนะ แล้วก็งานต่อไปแถม 17 นี่วัดหนองเจดีย์เน่อ 17 นะ 17 เมษาตี้วัดหนองเจดีย์สรงน้ำอัฐิ หรือว่าอนุสาวรีย์ของหลวงปู่ หลวงปอ อันตี้ปู้นน่ะ ตี้หนองเจดีย์นะ ในเมตตาธรรมอาจารย์ท่านพระครูบัณฑิตธรรมวัฒน์ ด็อกเตอร์นะ เปิ้นจะมีวันตี้ 17 เมษาเนาะ แล้วก็วันตี้ 19 เมษาก็ตี้วัดจ๊างเขาน้อยเหนือเนาะ จ๊างเขาน้อยเหนือ เปิ้นก็จะมีงานธาตุสลีจอมยอง จำลองเนาะ อาจารย์ท่านใบฎีกาไพฑูรย์ ขันติทโล ฝากประกาศมา เอาเฮ็ดดีก่อนเนาะ ศรัทธาญาติโยมได้ เดี๋ยวตุ๊ลุงจะได้ตักตังลายกั๋นเนาะ ความจริงก็นี่หลับต๋าคือใจ๋นะ มันได้จดไว้เฮ้ย อันตังข่าวสารงานบุญเนี่ย ตี้จริงในบทเน้นพระร้อนก็มีหลายตี้ วัดพระพุทธบาทตากผ้าตวยเถิด ตึงมีกู้ปี๋อะ เปิ้นแห่ลูกแก้วเกิน วัดโบสถ์น้ำดิบนะครับเนาะ ท่านพระครูวิโรจน์ชัยพร ด็อกเตอร์ เปิ้นก็มีกู้ปี๋อะนะ หลายตี้หลายตางเนาะ แม่หลวงสายฝน จันทร์กุณะ นี่เปิ้นอยู่หนองผาขาวเน่อ หนองผาขาวก็เอิ้นไปตังพระครูชัยทองคันด้วยเน่อ เปิ้นจะฟัง ฟังจ๊ะ แล้วก็มีโยมจากดอยน้อยพัฒนา หนองหานสันทรายปู้น ฟังอยู่ แล้วก็กลุ่มคลื่นสีขาว 154 ตวยนะ แล้วก็มีแม่นวลสิริหินขาวก็ฟังอยู่เน่อเนี่ย ฟังอยู่ โยมยุพินหอมมาลา ปี้น้อยฟังจากแม่โยกเน่อ ดอยฝายหินก็ชัดเจนดี อุ๊ยสาวคุ้มตะวัน อุ๊ยสาวคุ้มตะวันนี่เปิ้นอยู่เมืองหวะเนาะ ลงเหนือกะ ลงเหนือ แล้วก็ โอ้ ปริญญาเอกวัดราช ในเมตตาธรรมอาจารย์ท่านพระมหาประสิทธิ์ธรรมาภินันโทเน่อ แต่ว่าก็อังเปิ้นมาว่า อย่า อย่า อย่านะ อย่าหลายอย่านะ ทฤษฎีบัวพ้นน้ำเนี่ย ปอบพญาเนาะ ขอบคุณไหว้สานะครับเน่อ อาจารย์ประสิทธิ์ ท่านพระมหาประสิทธิ์ธรรมาภินันโท ต่อหันมาก็มีบุญส่งจากลำปาง ไหว้สานะครับเน่อ ป้อหลวงสุเมธแก่เก่าเน่อ ป้อหลวงเสี่ยว ป้อหลวง เปิ้นเป๋นอดีตป้อหลวงนะ หลายสมัยเหมือนกั๋นนะ ก็เปิ้นก็ฟังอยู่นะครับเน่อ เอ้ยนะ ขอบคุณป้อหลวงเน่อ ยงยุทธมณีวรรณฮะ จากบ่อแฮ้วลำปาง บ่อแฮ้วนี่เป๋นต๋ำบลกั๋นเนาะ ต๋ำบลบ่อแฮ้ว จังหวัดลำปางนี่นะ แม่ครูธัญญา กศน. จากเจียงใหม่เนาะ แล้วก็โยมกนกพิษไสนา จากห้วยงูในเน่อ ห้วยงูในฝางนะ ตาสิงห์ ตาสิงห์นี่เปิ้นอยู่ปู้นนะ อันนี้เป๋นตุ๊เจ้าเน่อ เปิ้นตกเป๋นตุ๊เจ้าไทยนะ เขียนกลอนจัดเก่ง อย่างก่อนนี่เปิ้นอยู่ตังเฮาเนี่ย เปิ้นไปเป๋นตุ๊หลวง เปิ้นตกสร้างโบสถ์อยู่ 15 ล้าน แม่สิรินทิพย์บุญเลิศเนี่ย อันนี้ก็ฟังตุ๊ลุงอยู่เน่อเจ้า จบนะ ตะเอียะ เอาละเนาะ ต๋อนนี้ก็ตุ๊ลุงก็จะลองเปิดสายหน้าไมค์สักหน่อยนะ ใผอยู่ตังใดก็โทรกั๋นมาเนาะ ศรัทธา โทรกั๋นมาในเบอร์ 089 955 6506 นะ เช็คคลื่นเช็คสายเนาะ เจริญพร นมัสการครับ โอ้โห หลวงตามาเช้าเนาะ เย็นนะ เย็น อากาศเย็น อากาศ หมอกว่าพอหายพอดี ไม่แน่นอนนะ บางวันก็ร้อนเนี่ย บางวันก็ร้อนนะ ปะโถ เวลาว่าหมอกเที่ยงอะ หมอกเที่ยงปลาย เที่ยงเนี่ย มัน ไทยบินเข้ามาแล้วนะ ร้อนจัด ตอนนี้ก่อน ไปคุมข้าวนะ ครับ ขอบคุณ อ้าว หลวงตากฤษ หลวงพ่อกฤษเน่อ พุทธอุทยานปางโม่ เจียงดาวนั่นแหละ นะ มันเจ้าของไข่เหมือนกั๋น สายต่อไป เจริญปอน กราบไหว้สาเน่อตุ๊ลุง ฟังตุ๊ลุงแถมอยู่เน่อ แม่สุแก้ว บ้านศิลาพร ผิดเตี้ย พะโนงละปูนนะเจ้าตุ๊ลุงเจ้า ชัดเจนดีเน่อเจ้าตุ๊ลุง ธรรมะเมื่อเจ๊านี้นะเจ้า กราบไหว้สา สาธุ สาธุเด้อเจ้าตุ๊ลุง เจ้า ขอบคุณเน้อ สาธุ ศรีลาภรณ์ เจริญปอน ไหว้สาครับ โอ้ ป้อถนัดเนาะ ครับผม ฟังอยู่นะครับ ป้อถนัดเนี่ยอยู่โขงเป๊าหมู่ 4 ครับผม ชัดเจนดีครับ ชัดเจนเลยเนาะ ครับผม แม่หนู แม่ยายนวลก็ฟังครับ ฟังกั๋นหลายอยู่เนาะ ครับผม ฟังกั๋นหลายครับ มันไก๋ เป็นกำลังใจให้ตุ๊ลุงนะครับ ยินดีเน้อ ครับ มันไก๋หั้นดู มันไก๋อันสถานีบ่ต้องมาหั้นก็แล้วกั๋นเนาะ ห้วยตองสัก ห้วยบ่อทองเจ้า ฟังอยู่เจ้า เจ้า ห้วยบ่อทองอะ เจ้า ชัดเจนดีเจ้า ชัดเจนดีเนาะ เจ้า เจ้า ก็ยินดีเน้อ เจ้า ไหว้สาเจ้า บ่ปอหนาวนะเจ้าเนาะ บ่ปอหนาวนะ เจ้า หื้อมันดีเนี่ย บ่ปอนะ เจ้า เจ้า ขอบคุณ สาธุเจ้า เมื่อวันมันก็ขึ้นว่า อัน เมื่อวันมันก็ขึ้นอันฮ้อนล่ำใช่ไหมอ่ะ เจริญปอน ไหว้สาเจ้า ฟังอยู่เน้อ ชัดเจนเนาะ เจ้า ชัดเจนเจ้า ยินดีเน้อ สาธุ เจ้า ชัดเจนดี เจริญปอน ไหว้สาเจ้า ตุ๊ลุง ฟังอยู่เจ้า โขงเป๊าอะ เจ้า ยังป้อถนัดแม่แล้วเจ้า ชัดเจนดีเจ้า ตุ๊ลุง แม่เหลียวเนาะ เจ้า ตุ๊ลุงไปวัดอันตรงศูนย์นั่นเนาะ เจ้าก็ไปเหมือนกั๋นล่ะ ตุ๊ลุง ดีแล้ว ดีแล้ว ขอบ ยินดีเน้อ เจ้า สาธุ อ้าว 0899556506 เจริญปอน เจ้า ตุ๊ลุง มาเพ็งก็ชัดเจนไปจังเน้อ ชัดเจนดีเนาะ รีบกอบ รีบโกย รีบถ่อ รีบพาย ตลาดจะวาย สายบัวจะเน่า นมัสการเจ้าตุ๊ลุงเจ้า หลังกาดแม่สาวเนาะ เจ้า วัดพระบาทอุดม ชัดเจนดีนะเจ้า ดีแล้ว ดีแล้ว ยินดีเน้อ เจ้า นมัสการเจ้า ฟังตั้งแต่ตี 3 มาแล้ว ตังปู๊นนี่หัน มันเสียถามมันได้ยินออนไลน์เนี่ย ได้ยินวิทยุได้ยินเนาะ ออนไลน์ ตี้เฮาฟังออนไลน์ได้ยินเนาะ แต่ได้บอกหื้อตุ๊ปี้เลิน ตุ๊ปี้เลินก็แป๋งออนไลน์เนาะนะ ตี้เฮาฟังเช็คคืนได้เนาะ 0899556506 เจริญปอน เดี๋ยวนะ 0899556506 เอามา ก็เดี๋ยวจบหังตุ๊ลุงนี่ก็ฟังต้านพระครูชลธารพิทักษ์ เปิ้นนั้นอยู่วัดแม่ฮ่องไคร้ เปิ้นจะได้มาเข้าทุกวันศุกร์นะ ทุกวันศุกร์ ก็เดี๋ยวก็อดถ้าดาฟัง ต้านพระครูชลธารพิทักษ์ หรือว่าตุ๊ลุงแดง กั๋นต่อไป แล้วก็ต้านอาจ๋ารย์ไมตรีด้วยเนาะ อาจ๋ารย์ไมตรี คเวสโก ถัดไป 6 โมงเถิง 7 โมงนี่นะ อ้าว โอ้ มีละก้า ถ้ามีละตุ๊ลุงก็จะขอแบ่งเวลาหื้อกับตังสถานีเปิ้น เปิ้นจะได้โฆษณาโห หางสถานี โหสถานี พูกก็ปะกั๋นใหม่เนาะ พูกก็ปะกั๋นในวันเสาร์กิจกรรมเน้อ ขอบคุณกู้เสงกู้สายเน้อ อยู่ดีมีสุขเหมือนกั๋นจุคนจุต๋านเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง